วันนี้รุ่ง พรุ่งนี้ร่วง ดวงไม่แน่ วันนี้แย่ พรุ่งนี้ยังกลับดังได้ วันนี้ดัง พรุ่งนี้ดับ กลับเปลี่ยนไป โปรดจำไว้ทุกชีวิต อนิจจัง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอารามพร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดีตังหลายเนาะ ป้อแม่ปี้น้องปี้ป้าน้าอาวอาศรัทธาตีนจองห้องวัด ค่ำแลงมาเนาะ บ่ายมาแลงมาก็มาเปิดวิทยุฮับฟังรายการสารธรรมยามแลง ซึ่งฮับผิดชอบบริหารเวลา ดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามบ่าย บ่ายของวันจันทร์เนาะศรัทธา วันจันทร์เป๋นวันเริ่มงาน เริ่มงานหยัง เริ่มงานราชการต่างๆ เปิ้นก็จะทำก๋านทำงานกั๋น วันเสาร์วันติ๊ดเปิ้นก็พักเอี้ยกั๋นเนาะ ต้นสัปดาห์เน่อ ก็มาปบมาปะกั๋นในยามบ่าย ท่ามกลางแดดแผดเผาฮ้อนเหมือนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย วันนี้ก็เนื่องจากว่าเป๋นวันพระวันศีลตวย 8 ค่ำแล้ว เดือนเก๋งออกมานี่เนาะ ศีลหน้านี่ก็จะเป๋นเดือนปิงแล้วก็นี่ เดือนยี่ปิงนี่หว่านะ เปิ้นว่าลอยกระทง เป๋นวันตี้เฮาจะได้โลมทำบุญแล้ว เป๋นวันสุดท้ายของก๋านตอดกฐินตวยเอกอะนะ ศรัทธาญาติโยมตังหลาย แล้วก็ศรัทธาญาติโยมตังหลายเนาะ ฉะนั้นแล้วก็ปี้น้องศรัทธาญาติโยม เฮ้ย บ่ใจ้ก้า ไปใจ้เด้อตวย เดือนยี่ปิงปู้นกั๋นนะ ผิดถูกๆ คนเฒ่า ศรัทธาเมื่อมาปบมาปะกั๋นแล้ว ก็บ่หื้อขาดแคลนเสียเวล่ำเวลา ก็จะได้ขอบคุณตังสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลา 15 นาฬิกาถึง 17 นาฬิกา คือบ่าย 3 โมงถึง 5 โมง ก็ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์นะ โซนใต้สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 เมกะเฮิรตซ์เน่อ ตางเมืองฝางก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ อันนี้องค์ขะโหลงในเมืองก็ฟังกั๋นหลงหลาย แผวหลายดอย นางแก้วหลายดอย ขุนตาล แมะปู้นน่ะ เวียงแหงปู้นน่ะนะ เจียงดาวก็ฮับได้ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์เนาะ แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ ของปอดมพุทธวงศ์ อำเภอสันป่าตองเน่อ แล้วก็ขอขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ โดยท่านด็อกเตอร์จิรศักดิ์ ปันลำนะ ผู้อำนวยก๋านสถานี ขอบคุณอาจ๋ารย์แอมตวยเน่อ เจ้าหน้าตี้ลิงก์สัญญาณปี้น้องตางลำปาง ก็ฟังกั๋นหลงหลายเนาะ ก็มาปะกั๋นวันนี้ก็เป๋นวันจันทร์เน่อ ศรัทธาญาติโยมตังหลาย วันจันทร์ตี้ 6 ละเนาะ ตี้ 6 อะ ว่าวันตี้ 5 มีงานบุญหลายตี้เน่อ ศรัทธา วานี้ก็งานก็แล้วกั๋นไปหลายวัด งานบุญกฐิน ตุ๊ลุงเขาก็แล้ววานี้ วัดพระธาตุดอยน้อยก็ตอดกฐินไปแล้ววานี้ เก็บครอบเก็บครัวน่ะลงโซ่ละเน่อ ก่อนตี้มันจะเถิงงานนี่ มันตึงจุกจุกจิกจิกพ่อง คือว่าโก๋มันว่า มันต้อนฮับเปิ้นบ่ดีก้าอี้กะเนาะ เกียมก๋านเกียมงาน กั๋นแล้วไปก็ลงโซ่ กั๋นนี่ก็ผ่อเปิ้นน่ะเนาะ จ้วยเปิ้น หลังจากตี้แล้วจากงานกฐินแล้วก็จะไปหางานลอยกระทงนะ ศรัทธาญาติโยมตังหลาย ตกวันตี้ 28 ปุ้นก็ดูตุ๊นะ วันตี้ 28 นี่ 27 เนาะ 27 เป๋นวันเดินยี่เป็ง แล้วก็เป๋นวันสุดท้ายของก๋านตอดกฐินตวยนี่นะ ศรัทธาญาติโยมตังหลาย เปิ้นเป๋นกาลตาน กาลตานก็คือมีก๋านตานก๋ำหนดก๋านเนาะ ปี๋ไหนเปิ้นก็ก๋ำหนดไว้เดือนเดียวนะ ศรัทธาเนาะ ก็วัดไหนก็ได้ฮับเตื้อเดียว อันนี้ก็เป๋นกาลตาน ก็มีหลายหลายวัด ศรัทธาญาติโยม งานบุญกฐินนี่ แต๊ก็เกือบกับกู้วัดหื้อกำแล้วกั๋นเนาะ กฐินน้อยกฐินหลวงก็ดี ก็ตานกั๋นไปเนาะ ยกใผเป๋นเจ้าภาพไปคนนึ่งเอ๊ะนะ แล้วก็หมู่เฮาก็ลูบหลามต๋ามตวย อันเป๋นกฐินสามัคคีเอ๊ะกั๋นเนาะ หลายหลายวัดเปิ้นจัดกั๋นนะ อ้าว ต่อไปนี่ก็ จงอยู่อย่างมีพลัง พลังก๋ายทำหื้อเฮานี่แข็งแรงเนี่ย ร่างก๋ายกำยำแข็งแรง มีบ่ามีแฮง เอาบ่าตุ๊บแฮงป้อ เพราะว่าสุขภาพร่างก๋ายแข็งแรงนี่ โอ้ กั๋นเฮาบ่มีโรคภัยไข้เจ็บนี่ เหมือนกับเฮาเหลือเปิ้นถูกหวยกั๋นเน่อ ถ้าเฮาบ่มีโรคภัยไข้เจ็บมาเบียดเบียนนี่นะ พลังใจ๋ลอ พลังใจ๋ก็ทำหื้อเฮาเข้มแข็ง พลังใจ๋นี่เข้มแข็ง คือว่าเฮามีก๋ำลังใจ๋อะนะ ก๋ำลังจิตก๋ำลังใจ๋ ถ้าก๋ำลังใจ๋บ่ดี ก๋ำลังก๋ายก็จะอ่อนล้าไปตวยนะ พลังฮัก ทำหื้อเฮานี่กล้าหาญ นี่ ทำหื้อเฮากล้าหาญ มีความฮัก มีความพลัง มีความกล้าหาญ ถ้าพลังความดีนี่ ทำหื้อเฮาชนะความบ่ดีเนาะ จงชนะการให้ด้วยความตระหนี่ เอาขี้จิขี้ถี่นะ เฮาไปกิ๋นไปตาน เปิ้นฮอมเฮาฮอม เปิ้นตานเฮาตานเนี่ยนะ ชนะความตระหนี่ แปลว่าขี้จิ ที่หนี่ขี้เหนียวอะ เปิ้นว่านะ แล้วก็จงชนะ อันพลังกตัญญู ทำหื้อเฮาฮู้สำนึกนะ สำนึกบุญคุณป้อคุณ บุญคุณแม่เอ๊ะนะ พระคุณของป้อของแม่ หรือว่าเฮากตัญญูกตเวทีต่อสิ่งตี้เฮาอยู่ คือตี้อยู่ตี้กิ๋นก็ต๋ามเนาะ เปิ้นว่าเคารพสถานตี้ ก็ความกตัญญู เปิ้นว่ามีแผวกตัญญูกับแม่น้ำลำธารป่าไม้ สังปู้นเนี่ยนะเนาะ แต่ก็ยังบ่เต้ากับกตัญญูต่อบิดามารดา คือป้อแม่เฮาเนี่ยนะ มีความกตัญญูนี่ฮู้คุณเนาะ กตเวทีนี่กึ๊ดจะตอบแทนบุญคุณของต้านนะ ก็กึ๊ดตอบแทนบุญคุณของต้านเน่อ พลังเฮนฮู้นี่ลอ ทำหื้อเฮาฉลาดปราดเปรื่องเน่อ ปัญญานี่ความรอบรู้ในกองสังขาร ฮอบฮับฮู้กู้สิ่งกู้อย่างนะ เฮามีปัญญานี่ พลังสมาธินี่ก็ทำหื้อเฮามีสติเนี่ย สติผญาปัญญาอี้กั๋นเนาะ แล้วก็พลังอื่นใดก็จะบ่สำคัญเต้ากับพลังฮัก ก๋ำลังใจ๋ของคนรอบข้างรอบก๋ายตี้ดีกับเฮาเนี่ย เปิ้นดีกับเฮาเนี่ย เฮาก็ดีกับเปิ้นเนี่ย ศรัทธาญาติโยม รวบรวมนำกำว่าพลังกาย หมายถึงหื้อเฮาแข็งแรงแข็งแกร่ง พลังแรง ถ้าหมายถึงมีหื้อใจ๋กล้า พลังฮักก็นั่นหมายถึงหื้อมีศรัทธานะ และพลังบ้าเหรอ พลังบ้า พลังบวก เปิ้นบอกว่า หื้อพวกกั๋น นี่ พลังกล้า พลังบวกให้พวกกั๋น แล้วก็พลังใจให้คนรักนั้นแสนดี พลังที่ให้คนไกลนั้นเหมาะสม พลังลบให้คนอื่นไม่น่าชม พลังลมให้คนใกล้ใช้บอกดี นี่ จากชายกลาง วันนั้นก็ว่าละกำอะเนาะ วันนั้นตี้เฮาบ่ได้ว่ามาตางนี้บ่ได้หรอก วันนี้เฮาก็ว่ากำนึ่งอี้นะ ศรัทธา เอาละ อันนี้ก็จะเอาหลวงป้อดีกำเนาะ หลวงป้อดีนี่ก่อนนี่ก็ว่ากำนะ ก็เลยติดปากตุ๊ลุง ดีก่า ดีก่า หยังก็ดีก่า ดีก่า ดีเนาะ ดีเนาะ เนาะ ดีก่า เหมาะก่า อี้นะ หลวงป้อดีนี่เปิ้นมีตั๋วตนเน่อ แต่ว่าเปิ้นเสี้ยงบุญไปแล้วนะ มันเป๋นจาใดลองฟังผ่อเน่อ ทวนกำเน่อ เกยว่าก่อนละกำนะ หลายปี๋อะก้าเนาะ ก็มีหลวงป้ออยู่ตุ๋นนึ่งองค์นึ่งเน่อ เปิ้นว่ามีแต่กำอู้ว่าดีก่า ดีก่า เหมาะเนาะ ดีเนาะ เนี่ย บ่ มันเกยมีตุ๊กข์เลย มีแต่ความสุขอะ มีแต่ความสุข บ่เกยมีตุ๊กข์นะ หลวงป้อดีนี่นะ บ่ใจ้หลวงป้อดีแหละ หลวงป้อตุ๋นนึ่งเปิ้นว่าอี้ มีอยู่หั้นวันนึ่งเน่อ โยมเปิ้นนิมนต์ไปเตศน์นะ แต่ก็ว่า เอ๊ะ ทำไมบ่มาสักที หลวงป้อก็ถ้าหั้นเนาะ ต้านก็บอกว่า เออ บ่มาก็ดีเหมือนกั๋นเนาะ ฉันข้าวเลยดีกว่า เนี่ย โยมฮ้างโก๊ะข้าวมา ก่ำลังจาบข้าวได้สองสามกำ บ่กี่กำอะ โยมมาฮับปอดีว่ะ กราบนิมนต์ครับหลวงพ่อ โอ้ ขอโทษเน่อ รถเสียก๋างตางนี่ อี้ว่ะ เลยมาจ๊าไปหน่อย หลวงพ่อก็จึงหยุดฉันข้าวนะ แล้วก็ ดีก่า ดีก่า ดีเนาะ เนี่ย ฉันไป ไปฉันอันเดียวงานบุญดีกว่าเนาะ บางทีจะมีอย่างคุ้มเขา วังน้ำห้วยนาก็ หลวงพ่อก็ไปฉันนั้นในงานบุญก็ดีเหมือนกั๋นนะเบ้ย ไปสักกำเดียวนะ รถเกิดดับมาเหมาะ โอ้ นั่น มันเอารถบ่ดีมาฮับตุ๊ลุงนี่ คนขับรถก็ โอ้ รถเสียแล้วหลวงพ่อ รถเสียแล้ว อี้นะ หลวงพ่อก็ว่า ดีเนาะ ดีก่า ดีก่า นะ ก็ได้หยุดชมวิวหื้อหน่อยนึ่งเนาะ หลวงพ่อก็ว่าหยุดชมวิวหื้อหน่อย หื้อข้างตางเนาะ ผ่อวิวไปก็คนขับรถก็อย่างใดอย่างใดก็สตาร์ทเครื่องก็บ่ติดอะ จึงขอเมตต๋าหลวงพ่อ ขออ่อยแฮงหน่อยเนาะ ขอจ้วยยู้รถหน่อยเนาะ จ้วยเข็นรถอะ หลวงป้อท่านนั้นก็เปิ้นก็แก่แล้ว ถึงแม้จะแก่ก็ยังแข็งแรงอยู่ ข้าวก็บ่ได้ฉันอิ่มสักกำ กิ๋นบ่กี่กำแล้วมาออกแฮง แต่หมดแฮงเข้าตุ้มแม่ก้าไอ้นะ แทนตี้ต้านจะบ่นกลับยิ้มบอกว่า โอ้ ดีก่ะ ดีก่ะ ได้ออกก๋ำลังตวยเนาะ แหม เปิ้นว่าอี้นะเนาะ คนมองโลกในแง่ดีนะ ศรัทธา แล้วก็กว่าจะเถิงงานก็เลยเตี้ยงไปแล้ว นั่น หลวงป้อก็เลยหมดเวลาฉันอาหาร ได้กิ๋นข้าวสองสามกำ เถิงมันง่ายปู้นน่ะเนาะ ฉันเจ๊านะ รอรถนะก่ะ เดี๋ยวไปฉัน พวกเอาไปฉันเดี๋ยวเฮินปู้นเนาะ เตี้ยงงานปู้นก่ะ มันจะดีมีของขุมพอยน่ะ ซ้ำไปเลยเพลไป ไปเถิงก็เลยเพลปอดี ก็เป๋นอันว่า วันนั้นหลวงป้ออดข้าวตึงสองคาบสองมื้อ ตึงเพลตึงเจ๊าเนี่ย ไปเถิงก็ขึ้นเตศน์เลยนะ ต้านบอกว่าดีเนาะ มาเถิงก็ได้เตศน์เลย ได้เตศน์เลยเนาะ ไอ้น่ะ พอจบเตศน์เสร็จสรรพเรียบร้อย เขาก็ไปชงกาแฟหลวงป้อ ถวายหลวงป้อ บังเอิญเกลือป่นมันมีไก่เหมือนกับน้ำตาลทราย อันคนชงก็บ่ผ่อใต้ผ่อเหนือเนาะ ชงกาแฟแล้วเผลอไปตักเอาเกลือป่นมาใส่แตนน้ำตาล หลวงป้อจิบแล้วปุดโตโต ก็เลยบอกว่า ดีก่ะ ดีก่ะ ดีก่า ดีก่า ดีเนาะ เนี่ย แล้วก็บ่นนะ แล้วก็ว่าดีก่า ดีเนาะ ดีเนาะ เอ๊ะก่า ต๋ามธรรมเนียมนะ ต๋ามธรรมเนียมนะ ของตี้ผู้ตี้เปิ้นศรัทธาในเกจิอาจ๋ารย์เนาะ เวลาต้านฉันอะหยังแล้ว มันบ่เส้งมันเหลือก็ดี ลูกศิษย์นี่ ก็อยากจะทานต่อเปื้อเป๋นมงคลว่ะนะ ลูกศิษย์คนนึ่งก็เลยมาจิบกาแฟ เพียงนิดหน่อยเท่านั้น พ่นออกมาปู๊ดออกจากปากเลยว่ะ ปะโธ่ อย่างนี้นะ ปะโธ่ ปรากฏว่ามันเก็มก่ะ มันเก็มปี๋เลยว่ะ หลวงพ่อฉันได้ยังไงนะ หลวงพ่อก็ดีก่ะ ดีก่ะ ฉันกาแฟหวานๆ มาเมินละนะ เอาเก็มหื้อพ่องก็ดีเหมือนกั๋นเนาะ หลวงพ่อดี บ่ว่าจะมีเรื่องหยังเกิดขึ้นแค่ไหนก็ต๋าม หลวงพ่อก็มองหันแต่เป๋นเรื่องแง่ดีตังนั้น มองเป๋นโลกแง่ดีตังนั้น จึงบ่มีตุ๊กข์เลย มีแต่สุข เปิ้นปรุงอะเนาะ บ่มีกำฮ้อนกำฮ้าย บ่ตี๋ตวายไหม้จ๊าใผ บ่เล่าขวัญหน้าจ๋าขวัญใผนะ อยู่ของเปิ้นต๋ามอย่างปกติ อยู่ เปิ้นว่าฮ้อน ฮ้อน เปิ้นว่าหนาว หนาว แล้วก็มีลูกศิษย์คนนึ่งทำผิดนะ ทำผิดแล้วก็ถูกไปติดคอกติดขังก่ะ ต้านก็ว่า ก็ดีเนาะ หื้อมันได้ไปศึกษาชีวิตได้พ่อง นะ หื้อมันไปหาประสบการณ์ หื้อมันไปศึกษาชีวิตได้พ่อง เอ้ยว่ะ นะ มีอยู่หั้นวันนึ่งเน่อ ปะโธ่ ปรากฏว่า พวกโจ๋รก่ะ พวกโจ๋รขึ้นมาปล้นหลวงพ่อบนกุฏิเลย พวกโจ๋รก็หยุดหลวงป้อ อันนี้มันเป๋นก๋านปล้น สตางค์มีเต้าใด เอามาหื้อหมด อย่ายึกยัก อย่าขัดขืนนะหลวงป้อ นะ โจ๋รเนี่ยมันอู้เหนืออะก่ะ ต้านก็กลับยิ้มแล้วบอกว่า ปล้นก่ะ ดีก่ะ ดีก่ะ ยังว่าดีก่ะ มาปล้นก่ะ ดีก่ะ ดีก่ะ โจ๋รก็จึงถามว่า ถูกปล้นแล้วทำไมถึงว่าดีอยู่อะหลวงพ่อ ยังว่าดีอยู่ก่ะ หลวงพ่อก็ตอบว่า ทำไมข้าจะบ่ดีล่ะ ก็ข้าต้องทนทุกข์ทรมานเฝ้าไอ้สมบัติไอ้บ้าๆ หมู่นี้นะ มาตั้งนานแล้วนะ เอ็งข้าได้หยังเอาไปเต๊อะบ่า เนี่ย ขนไปหมดเลยไป ให้คร้านเฝ้ามันแล้ว ขึ้นว่าอี้นะบอก โจ๋รก็ตอบว่า บ่ใจ้ปล้นอย่างเดียวนะ ฉันก็จะฆ่าปิดปากหลวงพ่อด้วยนะ นะ หลวงพ่อว่า หลวงพ่อก็ตอบว่า ฆ่าก็ดีก่ะ ดีก่ะ ดีเนาะ ไอ้วะ โจ๋รก็แปลกใจ๋เนาะ ก็ถูกฆ่ายังว่าดีอยู่ก่ะหลวงพ่อ หลวงพ่อดีอะก่ะ เดี๋ยวฆ่ายังดีอยู่อะนะ หลวงพ่อก็ตอบว่า ข้านี่มันแก่แล้ว ต๋ายแล้วก็ดีก่ะ บ่ต้องทนทุกข์ บ่ต้องทนทุกข์แก่เจ็บเนื้อเจ็บตั๋วหยังอะ ไปโฮงยู้โฮงยาหมอนัด มันป๊นตุ๊กข์ไปได้บ่เฮ้ย นี่นะ โอ้โธ่ โจ๋รก็เลยบอกว่า บ่ฆ่าก็แล้วกั๋นเนาะ หลวงพ่อก็เลยอู้ต่อไปว่า บ่ฆ่าก็ดีเหมือนกั๋นเนาะ ดีก่ะ ดีก่ะ บ่ฆ่าก็ดีเหมือนกั๋นนะ โจ๋รก็ถามไปว่า ฆ่าก็ดี บ่ฆ่าก็ดี หยังก็เป๋นดีหมด ยี่หื้อน่ะหมายความว่าจาใดหลวงป้อ หลวงป้อต้านก็ตอบว่า ก๋านฆ่าคนน่ะมันเป๋นบาป โยมเฮ้ย มันเป๋นบาป ถ้าเอ็งฆ่าแล้วก็เอ็งก็จะต้องใจ๊กรรมใจ๊เวรตังชาตินี้แล้วก็ชาติหน้าเน่อ ปายบ่ปอเนี่ย ตำรวจก็จะยับคิงไปใส่คอก ติดคอก หรือว่าบ่อั้นก็เปิ้นจะเอาไปฆ่า ต๋ายแล้ว แล้วก็จะไปตกหม้อนรกแท้เหมาะอี้นะ หลวงป้อก็เทศน์ไว้เนาะ ฮะ อั้นกา ผมเปลี่ยนใจ๋แล้ว ผมตึงบ่ฆ่าหยังแล้ว ผมเปลี่ยนใจ๋ โจ๋รก็เลยเปลี่ยนใจ๋ว่ะ นะ บ่หยังสักอย่างแล้วหลวงป้อ ถ้าอย่างอั้นนะ ฉันก็บ่ปล้นหลวงป้อละนะ หลวงป้อก็ตอบว่า บ่ปล้นก็ดีก่ะ ดีก่ะนะ ดีเหมือนกั๋นอะเนาะ นะ โจ๋รก็เลยสำนึกบาปว่ะ เข้ามามอบก๋ายถวายจีวิต มาเป๋นลูกศิษย์ของหลวงป้อนะ ขอหลวงป้อเนี่ยเป๋นอาจ๋ารย์ตลอดไป แล้วก็ขอบวชเป๋นลูกศิษย์หลวงป้อต่อไป หลังจากนั้นก็โจ๋รผู้ร้ายกลับเนื้อกลับตั๋วกลับใจ๋ ก็เลยมาบวชเป๋นตุ๊เจ้า ไปกุมข้าวตวยหลวงป้อก็ดีก้า ดีก้า คนจึงหื้อฉายาหลวงป้อต้านว่า หลวงป้อดีก้า หลวงป้อดีเนาะ นะ มาจ๋นเท่าทุกวันนี้เนี่ย หลวงป้อดีเนาะนี่ เป๋นผู้ตี้มองหันข้อดีของทุกสิ่งทุกอย่างตี้เกิดขึ้นกับต้าน เนี่ย ผ่อแล้วหรือว่ามองคนอื่นในแง่ดีเสมอ บ่เกยว่าหื้อใผ บ่เกยว่าหยังหื้อใผ บ่เกยจับผิดใผ บ่เกยนินทาว่าฮ้ายใผ บ่มีกำฮ้อนกำฮ้ายหยังใผ บ่เล่าหน้าจ๋าขวัญใผ กั๋นเจิมหยังก็อู้ก้า ดีก้า ดีก้า ดีเนาะ ดีเนาะ เพราะว่าท่านได้รับพระราชทานสมณศักดิ์เป๋นพระเทพวิสุทธาจารย์ นี่เปิ้นมีตั๋วต๋นนะ ศรัทธา สาธุอุทานธรรมวาทีนะ เปิ้นสาธุอุทาน อุทานหมายว่าหยังก็ว่าดีก้า ดีก้าหมดอะ ดีเนาะ ดีเนาะ ไอ้ก้า ซึ่งแปลว่าผู้เปล่งอุทานเป็นธรรมะ นี่ เป๋นธรรมะนะ เปิ้นอยู่ปู๊นวัดมัชฌิมาวาส ตำบลหมากเป้ง อำเภอเมือง จังหวัดอุดรธานีเนี่ย อายุเปิ้นได้อยู่ 98 ปี๋ ตั้งแต่เกิดมาก็ พ.ศ. 2415 ดู แล้วมาละสังขาร 2513 ดู โอ้ อายุเลย 98 ปี๋ ก็จบลงไป ศรัทธา ตี้มาของหลวงพ่อดีเนาะ ตุ๊ลุงก็เอามาเริ่มเล่าเนาะ ศรัทธาญาติโยม ก็เป๋นกำสอนตี้ว่า ทำหยังก็ต๋ามนะ ศรัทธา เฮาเกลียดตุ๊กข์นะ ฮักสุข หยังขวางหูขวางต๋านี่ บางเตื้อบางทีนี่ เปิ้นก็จะปลุกออกมาว่า ดีเนาะ ดีเนาะ เอาดีไปก่อน ฉะนั้นก็กั๋นใผทำได้อย่างหลวงป้อดีก้าดีเนาะนั้นนี่ก็เป๋นก๋านตี้ว่าดี ดีตี้สุดนะ เอายกตั๋วอย่างอย่างหลวงป้อพระเดชพระคุณหลวงปู่พรหมา พรหมจักโก วัดพระพุทธบาทตากผ้า อำเภอป่าซางนี่ แต่เปิ้นจะว่าใผนี่ เปิ้นจะอ่อนจะโก้งอ้อมอ้อมอ่อยไปปู๊นนะ กอยโก้งมานี่ เปิ้นสอนตางอ้อมนะ อย่างอาจ๋ารย์แม่ตีว่าน่ะ อาจ๋ารย์แม่ตีเปิ้นตองสูตรก็เหงาหลับพ่องน่ะ ครูบามหันใส่ก็ เปิ้นแอ่วตวย มาเดินตวยครูบา เตียวตวยครูบาหายง่วง แล้วก็มาเฮนต่อหั้นนะ ศรัทธา กั๋นว่าใผลึกล้ำไปว่าก็บ่เอากำหยังสักอย่างนะ เอาโต้ เหมือนกึกๆ นะ มึงลุกไหนมาเกิด เปิ้นจะว่าเอี้ย สุดเย่งอะ เปิ้นว่าคนดีเอาใจ๋ไว้ตี้ปาก นี่ก็ฮะ จะหื้อน่ะ คนฉลาดเอาปากไว้ในใจ๋อะ กำสอนของหลวงปู่ครูบาเจ้าพรหมา พรหมจักโก วัดพระบาทตากผ้า เอา ต่อไปตุ๊ลุงก็เอาอันนี้มาว่านำกำนึ่งเกิด เป๋นความกตัญญูเน่อ ศรัทธาเน่อ อันนี้นะ ลูกกับแม่เนาะ อย่างเปิ้นซอ อันแม่กับลูกเหมือนขี้มูกกับฮูดัง ฟังเปิ้นซอก็เป๋นนิมนต์นะ อันนี้เป๋นความกตัญญูนะลุงเน่อ ฟังไปแล้วก็เปื้อว่าลูกหลานใผเป๋นอย่างอี้พ่อง ถ้าลูกหลานใผเป๋นอย่างอี้นะ ปึงดียกมือสาธุอนุโมทนาเนี่ย เป๋นคนตี้บ่อายนะ เป๋นคนตี้ฮักแม่ตี้สุดอะ เปิ้นกึ๊ดว่าสมัยเฮาเป๋นละอ่อน เป๋นแบเบาะ อี่แม่เนี่ยอุ้มเนาะ ป้อนข้าวป้อนน้ำ โป๊ขี้โป๊เยี่ยว อาบน้ำแต่งตั๋ว ป้อนข้าวป้อนน้ำนะ จ๋นว่าก้านก้ามสะก้า เวลานอนหลับค่ำคืนตกใจ๋ก็เอาลูกมาเมาะบ่าลูบหลัง โอ้ ขวัญมา ขวัญมาอี้นะ แล้วก็มองในสายต๋าคนอื่นเปิ้นว่าดีจะอี้หว่า นะ ลองฟังก่อนเน่อ ก็มีลูกสาวคนนึ่งเน่อ ลูกสาวคนนี้น่ะ ปาแม่เฒ่าชราละนะ อี่แม่ก็เฒ่าแล้ว โอ้ หัวปุสมบูรณ์หัวหงอกละ เข้าไปกิ๋นอาหารในร้านหรู เลย ในร้านหรู กลับโดนมองอย่างเหยียดหยามอะนะ คนตี้นั้น คนตี้เปิ้นกิ๋นอาหารอยู่หั้นนะ ตี้จริงนี่ก็ แต่ว่าเธอนี่ก็ทิ้งสิ่งนึ่งไว้นะ ทำหื้อคนตังร้านเนี่ยต้องเงียบกริบ นี่ ทิ้งหยังไว้ ลองฟังก่อนเน่อลุงเน่อ ก็มีลูกสาว ลูกสาวคนนึ่งเนาะ ปาแม่ผู้ชรางกๆ เงิ่นๆ นะ เข้าไปกิ๋นอาหารร้านตี้ อาหารค่ำแหมซ้ำเนาะ เปิ้นว่าคนจั๊นสูงมารับประทานอาหารนะ เป๋นร้านเล็กๆ แต่บ่หรูหราเหมือนกั๋นนะ แต่ว่าคนจั๊นสูงตังหมดเนาะ คุณหญิงคุณนายก็ไอ้กะ เจ้าคุณนายคุณมากิ๋นในร้านหั้นเป๋นอันมากเนาะ แฟนประจ๋ำเปิ้นน่ะคือแฟนของร้านเปิ้นน่ะ ก็ตี้บรรยากาศตี้ว่าดูขรึมขลังอี้น่ะ ขรึมขลังอลังการนี่กั๋นเนาะ แม่ของเธอนี่ดูสูงวัยแล้วก็ร่วงโรย กิ๋นอาหารโดยมืออันสั่นเทาอะ ปะโต้ แล้วก็จ๋นอาหารเนี่ยหกตกหล่นบนพื้น เปอะเปื้อนเสื้อผ้าของ เป๋นอันดวงซ้อน เปิ้นว่า แก๋งฝาใส่เสื้อก้าเป๋นดวงเป๋นซ้อนนี่นะ แล้วก็จ๊อนกระทบกับจานดังก้องแก้งก้องแก้งนี่เนาะ แขกตังหลายจ๋นว่าผู้อื่นโต๊ะอื่นมาผ่อแล้วก็ อู้ ดูแล้วน่าสมเพชเนาะ ยายแก่นี่ โดยสมเพช ในขณะตี้ลูกสาวนั่งข้างๆ แล้วก็จ้วยตักข้าวอาหาร แล้วก็อู้กับแม่อย่างยิ้มแย้มแจ่มใส แม่กิ๋นนักๆ อ้าปากอ้อมอี้นะ แม่กิ๋นหลายๆ เน่อ โต๊ะแม่กิ๋นข้าว เนี่ยเปิ้นว่าตักข้าวใส่บาตร ร้อยวัดปันวัด บ่เต้าตักข้าวใส่ปากป้อปากแม่เน่อ ศรัทธา ปากป้อปากแม่เนี่ย ป้อแม่เปิ้นเสกหื้อเฮากู้อย่างเนาะ เสกหูเสกต๋า เสกแข้งเสกขา เนี่ย เสกเนื้อเสกตั๋ว จ๋นเป๋นตั๋วเป๋นตี๋นครบองค์ 32 เนี่ย เปิ้นเสกมาหื้อหมด บางคนเนี่ยก็เสกแขนเสกขา เสกปาก เอาปากมาด่าป้อด่าแม่นะ อ้อ เสกแขนเสกขา เสกแขนเสกมือ ก็เอามือมาตบตี๋ป้อแม่ เนี่ย ก็อี่แม่แป๋งหื้อมึงหมดแล้วนี่ อี่แม่ มึงเอามาตี๋อี่แม่อยู่นี่นะ ก็ทำหื้ออันป้อแม่เจ็บช้ำน้ำใจ๋นะ ใผก็ต๋ามตี้ซ้ำหื้อน้ำต๋าป้อแม่ตกหยดนึ่งนี่นะ ลูกคนนั้นจะตกกับลูกมันนั้น 10 หยดนะ 10 เต้านะ บอก เนาะ มันเป๋นอย่างอั้นนะ เปิ้นว่าอกตัญญู กรรมก่อกรรมทำเข็ญกับป้อกับแม่เนี่ย มันตึงเป๋นกรรมติดหัวจรวดเน่อ มาตึงแตนในจาติเนี่ยนะ นะ ตรงกั๋นข้ามกับว่าใผตี้ว่าโป๋ป้อโป๋แม่ อุ้มลุกปลุกนอน เปิ้นเจ็บป่วยเมื่อยไข้ ติดตั่งติดเตียงไปจ้วยเปิ้นนี่นะ ป้อนข้าวป้อนน้ำ เอาผ้าเช็ดเนื้อเช็ดตั๋วนะ ลูกคนนั้นเนี่ย ปะโต้ มาตึงตกน้ำบ่ไหลไฟลามบ่ไหม้ บารมีธรรมอันนั้นมาคุ้มครองเน่อ นะ พระพุทธเจ้าเปิ้นสรรเสริญเยินยอนะ ตี้เปิ้นมีความกตัญญู เปิ้นวัดจิตวัดใจ๋ดู เปิ้นหื้อโอกาสลูกอะ ป้อแม่เลี้ยงดูปูปาดมาจ๋นใหญ่แล้ว ต๋อนนี้เฮาจะได้แตนคุณป้อคุณแม่ต๋อนตี้ป้อแม่ล้มป่วยนะ ติดตั่งติดเตียงเนี่ยเน่อ บางคนนี่ ป้อแม่ล้มป่วยนี่ คำ เคียงไปวัดบ่า ไปเยียะ ไปบูชาธรรมหาวิบาก มาเตศน์หื้อแม่ฟังแล้วบ่า นี่ อันหายก็หายเว้ย อันนี้ฮ้องว่าตานโขอะ ถึงไหนอะ ในขณะตี้ลูกสาวนั่งข้างๆ จ้วยตักข้าวป้อนอาหารหื้อแม่ แล้วก็ด้วยความใบหน้าตี้ยิ้มแย้มแจ่มใส โดยบ่เซ็ง ด้วยความอ่อนโยนนะ อู้กับแม่ โอ้ย อู้ม่วนจาหวานนะ โต๊ะแม่กิ๋นข้าว ดูเหมือนเธอจะบ่สนใจ๋ใผ แต่ว่าหยังก็ต๋าม มองข้างๆ เหยียดหยามน้ำใจ๋ ก็ตึงบ่สนใจ๋ใผ แม่ เป๋นแม่เฮานะเว้ย น้ำใจ๋กูนะ สุมาเน่อ สูจะมาเลี้ยงข้อยใหญ่ อันนี้แม่เลี้ยงเฮาใหญ่นะเนาะ โอ้ ก็เป๋นเกียรติก้า มีใผพ่อง ลูกใผพ่อง ลูกป้อลูกแม่คนใดพ่อง เอาป้อเอาแม่มากิ๋นอาหารอย่างอี้นะ อาหารดีๆ ลำๆ เอามากิ๋นอาหารอะ ดีเลย มันเอาแฟนมาก้าเนาะ เอาแฟนมาเลี้ยงนะ ปะโต้ เช็คบิลแล้วเด้อน่ะ 3,000 น่ะ เอ้ย ดู ก็เอาแม่มาเลี้ยงนะ เสี้ยง 1,500 ว่าจะมาหยัง เปิ้นเลี้ยงหื้อมาเสี้ยงนาขี้ฮอม เมื่อกิ๋นเสร็จแล้วเนาะ ลูกสาวซึ่งก็บ่ได้มีทีท่าจะอับอายเลย ตี้เอาแม่มา ปาแม่มาร้านอาหารอันหรูอย่างนี้นะ บ่อับอายเลย คนรอบข้างจะเหยียดหยามจั่งใดก็ต๋าม เอาแม่ไปตี้อ่างล้างหน้าตี้หน้าห้องน้ำ ไปจัดแจงเช็ดฮอยเปื้อนจากเศษอาหารบนเสื้อผ้าของแม่ หวีผมหื้อแม่แถมว่านะ จ้วยขยับแว่นต๋าหื้อแม่อย่างดี เมื่อพวกเธอเดินนะ แปลว่าเมื่อพวกเธอเดินออกมา คนทั้งห้องก็มองเป๋นสายต๋าเดียวกั๋นน่ะ ลูกเปิ้นประคองแม่เปิ้นออกมาเนาะ คนทั้งห้องตี้กิ๋นข้าวอยู่นั่นนะ ผ่อตึงห้องนะ โดยสายต๋าตี้จะบอกความหมายว่า บ่น่าอายก้า เอา เปิ้นว่า บ่อายพ่องเหรอ หรือว่ามาทำลุ่มล้ำนะ อันร้านอาหารหรูหราอย่างอี้อะ เนี่ยนะ คนบางคนเนี่ย แต่ว่าอี้นะ ลูกสาวจ่ายก้าอาหารเรียบร้อย ก็ปาแม่เดินจ๊าๆ ผ่านโต๊ะอื่นๆ ไปยังตางออกปู้นนะ มีจายก๋างคนในหมู่แขกตอนนั้นร้องบอกลูกสาวว่า หล่าเอ้ย หล่า สาวน้อย อันนั้นเปิ้นเขียนว่า แต่ตุ๊ลุงว่า หล่าเอ้ยนะ เธอทิ้งอะหยังหรือไม่เปล่า เธอทิ้งอะหยังไว้หรือเปล่า เอ้ยนะ บ่มีอะหยังเลยค่ะ เอ้ยว่า หล่านั่นนะ บ่ทิ้งหยังดู บ่ลืมหยังแล้วนะ ลูกสาวตอบ แต่ว่าเธอทิ้งไว้แน่นอน จายวัยกลางคนอู้ต่อนะ เธอทิ้งแบบนี้ ไว้หื้อลูกสาวทุกคนแหละ แล้วก็สำหรับแม่ทุกคนตวย นี่ หื้อสำนึกหื้อกั๋นเนาะ แปลว่าคนทั้งร้านเงียบกริบ นี่ หมู่นาตี้ปฏิตวยมาจ้าอีหล่านะ เงียบกริบหมดนะ เมื่อเฮาเป๋นเด็กนะ เปิ้นก็ว่า เมื่อยามเฮาเป๋นเด็กแบเบาะ เฮาก็เลอะเทอะเปอะเปื้อนอย่างอี้อะ เนี่ย เปิ้นส่งใต้นะ แล้วก็ส่งเสียงฮ้องดัง เป๋นตี้น่ารำคาญหลายๆ เต้า แม่เปิ้นก็ยังบ่เกยอายใผเลย นี่ แต๊ๆ กั๋นเนาะ ซ้ำเตื้อนะ แม่อุ้มลูกนะ ก๋างหมู่ก๋างจุมนะ โอ้ ลูกไห้วายๆ มีความอายเน่อ ดูดนมหื้อลูกกิ๋นแล้ว ดักเลย เอี้ย แม่บ่มีความอายสำหรับลูกนะ ฮักลูกเต้าชีวิต ลูกคือแก้วต๋าดวงใจ๋ ก๋านตี้มีโอกาสเนาะ ใส่ใจ๋ดูแลป้อแม่ตี้เกยดูแลเฮามา ก็น่าจะภูมิใจ๋ตี้สุด หันโดยไหม เนี่ย เปิ้นถามว่าหันโดยไหม หลวงเขาหันโดยเหรอ ใผหันตวยพ่อง เนี่ย ความกตัญญูเป็นเครื่องหมายของคนดี นี่ อันนี้นะ คนดีต้องมีความกตัญญู ดูแลปรนนิบัติพระอรหันต์ พระในบ้านของเราให้ดี ก่อนที่จะบ่มีท่านหื้อดูแล จบ ศรัทธาญาติโยม เนี่ย ศรัทธาเนาะ เนี่ย พระอรหันตาเฮาเน่อ ใผตี้มีป้อมีแม่อยู่นะ จะไปลืมเน่อ ไปลืมบุญลืมคุณเปิ้นนะ พระคุณแม่เลิศฟ้ามหาสมุทร พระคุณแม่สูงสุดมหาศาล พระคุณแม่เลิศกว่าสุทธาทาน ใครจะปานแม่ฉันนั้นไม่มี นี่ ป้อแม่เน่อ ศรัทธาญาติโยม ไปลืม อันนี้เป๋นนิทานคติเตือนอกเตือนใจ๋ จะว่านิทานก็บ่ใจ้ เป๋นของแต๊นี่กะ อย่างตี้หลวงป้อฎีกานั่นก็บ่ใจ้นิทานนะ ของจริงนั่นน่ะ เอามาเล่าสู่จู้กั๋นฟังเนาะ ต่อไปตุ๊ลุงก็ขออนุญาตประกาศข่าวสารงานบุญสักเล็กน้อยเน่อ อันนี้เป๋นงานหน้าหมู่ส่วนรวมนะ งานตังคืนสีขาว บ่ใจ้คืนสีขาวก็ต๋าม เฮาจะไปรวมกั๋นฟังเตสน์ฟังธรรม เปิ้นก็ขอเจิญร่วมฟังเตสน์ธรรมมหาจาติเวสสันดรจาดก 13 กัณฑ์เน่อ งานตั้งธรรมหลวง ณ ตี้วัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮายนะลุงเน่อ โดยก๋ำหนดงานนั้นก็วันศุกร์ตี้ 17 พฤศจิกายน 2566 เน่อ เริ่มตั้งแต่เวลา 19.30 น. ตอนแลงเถิงเวลา 23.00 น. 11 โมงกั๋นเนาะ 24 นี่มันเป๋นเตงอะ 25 นี่ก็สองเตงอะกะ ในวันเสาร์ตี้ 18 พฤศจิกา 2566 นี่ก็จะเริ่มตั้งแต่ 5 โมง 5 โมงเกิ่งจ๋นเถิงปู๊นน่ะนะ 23 นาฬิกานะ โอ้โห วันค่ำวันนั้นนะ สุดท้ายเน่อ วันตี้ 18 นั่นนะ จะวันค่ำเน่อ เริ่มตั้งแต่ผูกแรก ตัสสปรกัณฑ์เก้า ตัสสปรกัณฑ์เก้า นางผุสดีขอปอน 10 ประก๋านจากพระอินทร์ ก็จะเริ่มตั้งแต่ 5 โมงเกิ่งเป๋นต้นไปนะ ศรัทธาญาติโยม ประสงค์ตี้จะมาเตสน์ในงานตั้งธรรมหลวงปี๋นี้นะ เป๋นปี๋พิเศษและก๋านพิเศษแต๊ๆ เลยโยมนะ ก็เป๋นพระนักจัดรายก๋านคลื่นสีขาวทั้งนั้นน่ะ ดังมีรายนามดังต่อไปนี้เน่อ นึ่ง ท่านพระครูหลวงปอเน่อ หลวงปอใหญ่เฮานะ ประธานเลยเน่อ หลวงพ่อท่านพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้านะ วัดห้างต่ำเน่อ หลวงปอเป๋นประธาน สอง ท่านพระมหานพดล สุวรรณเมธีนะ เจ้าคณะอำเภอวังเหนือ วัดบรรพตสถิตเน่อ อันนี้เปิ้นก็จะได้ไปแสดง อันนี้เปิ้นฮู้เกี่ยวกับเรื่องหยังต่างๆ ตวยนะ สาม พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีคลื่นสีขาว วัดปากตางเจริญเน่อ เปิ้นจะเอาเครื่องถ่ายทอดไปถ่ายตวยนะ สี่ ท่านพระครูสุเมธธรรมเสวี อันเป๋นเจ้าอาวาสวัดม่อนฤๅษี อำเภอดอยหล่อ จังหวัดเจียงใหม่เน่อ ห้า ท่านพระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบ อำเภอป่าซาง จังหวัดละปูนนะ เปิ้นอยู่วัดหนองผาขาวเน่อ นะ เปิ้นอยู่วัดหนองผาขาว หก ท่านพระครูกัลยาณปราโมทย์ อาจารย์สมหวัง วัดม่อนห้วยแก้ว อำเภอดอยหล่อเน่อ เจ็ด ท่านพระครูวรธรรมนาถ วัดหนองเหงเน่อ วัดหนองเหงก็ตั้งอยู่ตำบลสันติสุข อำเภอดอยหล่อเฮานี่แหละ แปด พระอาจารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรีเน่อ อำเภอจอมตอง เก้า ท่านพระสนั่น นาคเสโน ในไพบูลย์เน่อ ตุ๊ลุงยองเนี่ย 10 พระครูสังวรศีลาภิรักษ์ อันนี้เจ้าอาวาสวัดทรายมูล สันป่าตองนะ 11 พระครูชลธารพิทักษ์ อันนี้เปิ้นอยู่วัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ดเน่อ 12 พระมหาสมชาติ ชาตปัญโญ วัดบรรพตสถิต อันนี้ก็จะเป๋นจเรโทไปเน่อ เป๋นพิธีกรตวย 13 พระอาจารย์สาธิต ธีรปัญโญ สถาบันธรรมาภิวัฒน์เน่อ แม่เมาะ ลำปาง สบป้าดปู๊นนะ 14 พระอธิการเสวต ปัญญาวชิโร วัดดอนชัย อำเภอแจ้ห่มเน่อ 15 พระดานุพล มุนิวังโส วัดห้วยแหน อำเภอเวียงป่า บ่ใจ้ อำเภอเมือง จังหวัดลำปาง เฮ้ย แจ้ห่มเนาะ อำเภอแจ้ห่ม จังหวัดลำปาง แล้วก็ 16 สามเณรธีรพล ทาอาสา วัดแม่กุย ก็อำเภอเมืองลำปางเน่อ 17 แล้วก็อันนี้พระนักจัดรายการในอำเภอเวียงป่าเป้า โอ้ มีหลายเน่อ ตี้เปิ้นได้ลุงเนี่ย ไปหันไปน้อยใจ๋เน่อ ก็มีใผ โอ้ ท่านพระครู พระมหาเสาแก้วดู ครูบาศรีหมื่นดู ครูบาคัมภีร์ ครูบานี่แหมล้อน่ะนะ วัดป่าแงะ แล้วก็ตุ๊ปี้นัทเขานั่นน่ะ พระครูปลัด ณัฐพงศ์เขาน่ะ โอ้ หลายก่ะ ศรัทธา แหมหลายอยู่เน่อ ตี้เปิ้นจะไปกั๋นนะ ครูบาสมานนะ วัดป่าแงะ อันนี้ก็เป๋นรายนามนะ พระสงฆ์ตี้เปิ้นจะได้ไปแสดงธรรม ตี้บ่ได้แสดงธรรมก็มีนะ ศรัทธา เปิ้นก็จะไปกั๋นเนาะ ศรัทธาเนาะ ไปเน่อ ศรัทธา วันตี้ 16 17 18 นะ เดือนพฤศจิกานี่แหละนะ ก็ไปฟังเตสน์ฟังธรรม ฟังธรรมมหาชาติหลายระบบเน่อ มีทั้งระบบ FM และ AM แห้งชามน้ำชาม ไปฟังหลายจังหวะนะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงตั๊กตังหลายก็จะมีหลาย นี่ก็มีท่านพระมหาสม โอ้ อันนี้ เอาท่านพระครูสมุห์วิศวัตรเนาะ วรกิจโจ แล้วก็วัดมณฑาทิพย์ 62 มีโยมนวลนิช ชาวชาติ โอ้ พระครูณรงค์เน่อ เมืองน่านปู้นนะ อยู่เมืองน่านปู้น วัดทุ่งผึ้ง อำเภอทุ่งช้าง จังหวัดน่าน แล้วก็โยมยุพิน หอมมาลา ปี้น้อยจากแม่โยกเน่อ กลางเวียงเจียงใหม่นะ แล้วก็หนุ่มคลื่นสีขาวนะ อันนี้ก็เป๋นอันรายจื่อรายนามตี้เปิ้นตั๊กมาตังหลายเนาะ บ่หลาย ตังหลาย เพราะว่าเปิ้นไปเยียะก๋านกั๋น ตอนนี้จะเปลี่ยนบรรยากาศก่อนตี้จะพักกึ่งนี่นะ ตุ๊ลุงก็จะเปลี่ยนบรรยากาศ วางสายหน้าไมค์ ใผจะโทรมาก็โทรมาตี้ 089 955 6506 วันนี้เป๋นวันพระวันศีลกำเดียวนะ ศรัทธาญาติโยม ตุ๊ลุงก็จะได้เตสน์น้ำเตสน์ธรรมเนาะ ช่วงตี้สองนะ โดยได้รับความเมตตาจากพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดลำพูน เปิ้นก็จะได้แสดงธรรม จะได้เตสน์ธรรมนะ ก็โดยช่วงตี้สองเนาะ ตอนนี้โทรกั๋นเข้ามาได้เน่อ ศรัทธาเน่อ ฟังกั๋นอยู่ก่อ ช่วงตี้สองก็จะมีนิทานธรรมแถมกำนึ่งนะ นิทานธรรมนี่ก็บ่ยาว ตั้งไว้ละ นิทานธรรมนี่นะ เกี่ยวกับความกตัญญูเหมือนกั๋นนะ ยามเจ๊าอะเนาะ ยามเจ๊านี่จะนิทานเน่อ ตี้ลูกปาแม่ไปกิ๋นอาหารร้านหรู แล้วก็กับหลวงพ่อดีนะ สายแรกตังใดจ๊ะ เจริญปอน เจ้า โยมแม่ฟังท่านอยู่เน่อ อ๋อ ยินดีเน่อ จันทร์ศรี สุขาเนาะ เจ้า เจริญปอน เมืองฝางมาละ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่สีทอนกะ เจ้า หนองบัว ไชยปราการเนาะ ชัดเจนดีนะเจ้า พระบาทอุดม อ๋อ ฟ้าฮ้องกะล่อมกะล่อม ฝนจะตกแล้วเจ้า โอ้ ปุ้นฝนยังบ่ยั้งเตื้อลู่แต๊ เจ้า ตกก็จุ่มเย็น สาธุ ตกก็จุ่มเย็นดี เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์เนาะ เจ้า ป่าแดด ป่าแดด ดอนชัย ชัดเจนดีเนาะ 104 ชัดเจนดี ยินดีหลายๆ เน่อ อนุโมทนาบุญเน่อ สาธุ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมรเนาะ เจ้า แม่ฟังอยู่วันนี้ ดีได้ฟังธรรมเนาะ ท่าดอยข่าง ก็เดี๋ยวถ้าฟังธรรมเน่อ อ๋อ เจ้า เจ้า ก็เดี๋ยว โอ้ วันตี้ 16 17 18 มันตัดกฐินบ้านเฮาเหตุ จ๋ำเป๋นหยังแหละ เป๋น โอ้ เป๋นละบ้านเกิด เป๋นละบ้านเกิด เนาะ เป๋นละชุมชน ดีละ ดีละ ยินดีแม่อมร เจ้า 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 สาธุ 089 955 6506 ตุ๊ลุงเขานี่แล้วไปว่าแล้ว โอ้ โล่งอกโล่งใจ๋ ปะโธ่ คือละนอนหลับอย่าเปิ้นบุ๊บเสร็จอะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง พระคุณแม่เลิศล้ามหาสมุทรแล้วก็หยังก็ พระคุณแม่สูงสุดมหาศาล พระคุณแม่ เดี๋ยวจดก่อน พระคุณแม่สูงสุดนี่เนาะ มหาศาล โอ้ มันยาวนะ เจ้า เดี๋ยวก่อน สูงสุดมหาศาล พระคุณแม่เลิศกว่าสุทธาทาน พระคุณแม่เลิศกว่า สุทธาทาน สุทธาทานอีเนาะ พระคุณแม่สูง เลิศกว่าสุทธาทาน เลิศกว่าสุธาทาน ใครจะปานแม่โขง ใครจะปานแม่ฉันนั้นไม่มี อ๋อ ใครจะปรา ใครจะปาน ใครจะปานแม่ฉันนั้นไม่มี เจ้า ใครจะปราน ป สระอา น เนาะ อันนี้แม่หยังก่อ แม่สมบูรณ์เจ้า โอ้ ก็เสียงเหมือนกับแม่สุด แม่เดือนเพ็ญเหรอ แม่สมบูรณ์ แม่ฉัน เจ้า มันไม่มี บุญปลาไหล ศิลาทอง แม่ฉันนั้นไม่มีเนาะ แม่นน่ะ แม่นน่ะ เจ้า แล้วก็จบอะเนาะ จบอะ จบ ยินดีเด้อ เจ้า เจ้า นั่น สาธุ ลำปางมาแล้ว เจริญปอน ไหว้สาเจ้า ตางใดจ้าแม่ แม่ลอยฟังอยู่เนาะ โอ้ ม่วนดีวันเนี้ย เข้าใจ๋จังดี โอ้ แม่ลอยป่าตันเนาะ ฟังตุ๊ลุงดีน่ะดี มันดีหมดน่ะ ลุงดีอะ ธรรมเน่อเจ้า เจ้า เจ้า ไหว้สาเจ้า เจ้า ยินดีเน่อ โอ้ ลืมถามแม่ลอย วันนั้นหลวงตาชื่นมาหั้นก้า เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่หยังจ๊ะ แม่สุคน ภูมิสกุล บ้านหนองยาง อำเภอเมือง จังหวัดลำปางเจ้า แม่สุคนเนาะ บ้านหนองยางนี่น่ะเนาะ เจ้า บ้านหนองยางเจ้า หนองยาง ฟังจากบุญญาบาตน่ะตุ๊ลุง ชัดเจนดีเจ้า เจ้า เข้าใจ๋ดีตุ๊ลุง ชัดเจน แต่สองเข้าใจ๋ดีเนาะ เจ้า หลวงพ่อดีก็เข้าใจ๋ดี เจ้า หลวงพ่อดี เจ้า หลวงพ่อดี ก็เดี๋ยวจะเตศน์ธรรมอยู่นะ เจริญปอน ไหว้สาเจ้าป้อหลวง นี่แม่หยัง แม่หยัง แม่จันทิพย์ ชัดเจนเลยเนาะ แม่จันทิพย์อะ ยัง แม่จะถามว่าพัดลมวัดใหม่มณฑาที่ศาลาน่ะ ตั๋วเท่าใด โทรถามเปิ้นเด้อ 1,500 กะฮะ 1,500 1,500 ตะกี้แม่ถามท่านนิคม นิคมก็ว่า ถามตุ๊ยองกับท่านสมชาติ ถามท่านสมชาติหุ้นแน่นอนกะเด้อ ก็ดี แม่ไปวันที่ 8 นี่นะ เดี๋ยวจะไปม่อนฤๅษีอะ ดีกะ ดีกะ โอเค ที่หมดหอมา แล้ววัดน้องน้อยหมดดอยน้อยลำเมื่อไหร่ แล้วไปบ้านแล้วเจ้าแม่ แล้วไปแล้ว นั่นก็บอกลูก เป็นหยังอะ แต่ที่แม่ไปรวด 3 วัดอะ ใหม่มณฑาแล้วป่าตันเจริญอะ สาธุ สาธุ เนี่ย แม่จันทิพย์ จันทิพย์จังซอ เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล หลุดไปแล้ว เอามาใหม่เนอะ มาใหม่ มาใหม่ มีคนซอพอง หลวงพ่อดีอะ เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุงครับผม น้องเบลเนาะ ครับ น้องเบลฟังอยู่ครับผม ยินดี สาธุ เจริญปอน เจริญปอน อ้าว ไหว้สาเจ้า แม่หยัง ติดแล้วเหรอ แม่รัตน์ คนยะโฮงเจ้า ฮะ แม่รัตน์ แม่รัตน์เนี่ย คนยะโฮง เจ้า แม่รัตน์ แจ้ห่ม แม่บุญรัตน์เอ้ยเนาะ เจ้า แม่บุญรัตน์ แจ้ห่ม อยู่แจ้ห่ม ลำปางเนาะ เจ้า แจ้ห่ม ลำปาง ชัดเจนอยู่เนาะแม่เนาะ เจ้า อนุโมทนา สาธุ สาธุ เสียงให้แม่มันดังกอยไปหน่อยเนอะ เล็งก็ได้ เจริญปอน กราบไหว้สาเจ้า แม่อยู่ไหน ฟังอยู่เนอะ บ่ไกล บ่ไกล โอ้ แม่จา ศรีเป็ง ยินดีนะแม่จาเนอะ โอ้ย จ้อยดู อันนี้จ้อยดอย โอ้ สุมาเด้อ แม่ครู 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 เจ้า แม่ครู จากดอยมา เจ้า เป๋นก๋ำลังใจ๋หื้ออยู่นะเจ้า ยินดีเนอะ แม่ครูจากดอยน้อย เข้ามาแถมได้อยู่ 089 955 6506 เดี๋ยวจะได้ฟังธรรมจากพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายกเจ้าคณะจังหวัดลำพูน วัดพระธาตุหริภุญชัยวรมหาวิหาร เปิ้นจะเตศน์ธรรมโมเนอ ศรัทธา เปิ้นเตศน์มาทีก้าอี้นะ เจ้าแม่ครูฟองจันทร์เนาะ เขียวหน่อเมือง ดอยน้อย ก็เอาตี้กั๋นเนาะ ศรัทธาเนาะ เอาเฮ็ดตะอี้ก่อน ตุ๊ลุงพักเบรกกั๋นเน่อ เดี๋ยวจะมาปะกั๋นแหมกำเนาะ ช่วงตี้สอง เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักจิบน้ำจุ่มคอมา แล้วก็เตียวไปเตียวมายืดสิ้นยืดสาย มาอู้กั๋นในช่วงตี้สองสุดท้ายเน่อ ในรายก๋านสาระธรรมยามแลง ก็วันนี้วันจันทร์ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพ ตุ๊ลุงหนานชัยวัฒน์ นาคเสโน มาดำเนินรายก๋านหื้อศรัทธามานั่งอู้นั่งจ๋าเนาะ นำเอากำนั้นหน่อยนี้หน่อย นิทานพ่องแต๊พ่อง เอามาเล่าสู่จู๊กั๋นฟัง หื้อศรัทธาปี้น้องตางบ้านตางจองหายง่อมหายงันกั๋นไป ในขณะตี้ลูกเต้าไปเยียะก๋านทำงาน เฮาอยู่หออยู่เฮือน มันง่อมก็ฟัง เอาวิทยุเป๋นกู้เป๋นกีมกั๋นนะลุงเน่อ วันนี้ก็เป๋นวันพระวันศีลตวยเนาะ ศรัทธาญาติโยมตังหลาย วันพระวันศีลนี่ก็ไปวัดไปวากั๋น ตักบาตรหยาดปก เหลือแถมบ่กี่ศีลก็จะเถิงอันเดือนยี่เป็งลอยกระทงกั๋นนะ ลอยกระทงปี๋นี้ก็มีหลายตี้ เปิ้นจะมีก๋านจัดแข่งเฮือกั๋น ก็มีหลายตี้หลายตางเนาะ ตี้จะได้แข่งเฮือฟายกั๋น เฮือตี้เปิ้นได้จัดกั๋นขึ้นมานะ ตางถ้ำหลวงก็มีเน่อ วัดหลวงพ่อใหญ่ หลวงพ่อท่านพระครูสุนทรธรรมานุโยค ที่ปรึกษาเจ้าคณะอำเภอดอยหล่อ หลวงพ่อใหญ่เปิ้นก็จัดกู้ปี๋ ปี๋นี้เปิ้นขย้ายจากเดือนยี่เป็งมาเป๋นวันตี้ 25 นี่หว่านะ วันตี้ 25 ก็มีพระนักเทศน์ตึงละปูนเจียงใหม่เน่อ สามเณรเอาหลักก็จะไปเทศน์เน่อ เทศน์ธรรมจุดจกนะ จุดจกกัณฑ์ถ้วนห้ากั๋นเนาะ ก็เวลาใก้เตี้ยงปู้นน่ะนะ ศรัทธาก็ไปฟังกั๋น อันนั้นนี่เปิ้นจะมัดหมากู้โตเน่อ มันจะมีเจ็ดแปดโตอย่างตุ๊ลุงนะ เจ็ดแปดโตเนี่ยมันใจ้อ๋อ อันนั้นเปิ้นมัดก้า มัดหมาก้า ลำดับหมา 32 โตก้าอี้น่ะ โต้ ฟังแล้วก็ม่วน ฟังแล้วบ่เบื่อบ่กาย ก็กู้ต๋นกู้องค์อะเนาะ ศรัทธาตี้เปิ้นก็ถนัด แต่ละต๋นแต่ละองค์ บางพ่องเปิ้นก็ถนัดไปตางบรรยายนะ ธรรมปฏิภาณ แบบว่าเป๋น ณ โอกาสบัดนี้นะ ปฏิภาณโวหารเนี่ยนะ บางพ่องเปิ้นก็ถนัดไปตางเทศน์มรดกธรรมปื้นเมืองนะ ก็แล้วแต่ละต๋นแต่ละองค์ มันตึงบ่เหมือนกั๋นเนาะ ศรัทธาเนาะ กั๋นเหมือนกั๋นหมดก็ไปดีนะ มันก็ไปกุนอย่างเปิ้นแป๋งมาเป๋นอย่างเป๋นอย่างดู แล้วแต่ถนัดแต่ละต๋นแต่ละองค์ไปเนาะ แล้วตอนนี้ไปนี่ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะต่อสัญญาณไปตี้วัดพระธาตุหริภุญชัยปู้นเน่อ ได้กราบไหว้สาหลวงป้อ ได้แสดงธรรมเทศน์ธรรม เทศน์ธรรมมาลัยโผดโลกเน่อ ศรัทธาญาติโยมเนาะ วันนี้วันศีลเฮาฟังธรรมจากพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายกนะ อธิบดีสงฆ์ในจังหวัดลำพูนนะ ก็ขอกราบไหว้สานิมนต์นะครับเนอะ ตั้งอกตั้งใจฟังนะลุงเนอะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุรานะมะหินิยัง พุทธะเสฏฐัง นะมิตวา พุทธะกะตัสสะ สะกัจจัง ธัมมัญจะ สังฆัญจะ นะมิตวา สักการะจะนะปะตัง มาลายะนามะวัตถุ ปะระมัตถะวิจิตตัง อะระปิสัง สัมมาเสติ สาธะโว ดูราสะปุริสะตังหลาย อาจารย์เจ้าตนแป๋งกัมภีร์มาลัยอันนี้ หากตั้งไว้หื้อเป๋นตี้ไหว้และสักการะปู๋จาแก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังภายในและภายนอก ตุ๊กข์ดาวขอกขันธสีมา ด้วยกัมภีร์มาลัยอันนี้แลนา ต๋ามอรรถกถาแห่งบาทอันนักปราชญ์เจ้าตังหลาย เปิงฮู้ดังจักวิสัชนาไปภายหน้านี้เตอ นะมิตวา ผู้ข้าก็ไหว้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพระปริยัติธรรมดวงงามประเสริฐอันบังเกิดแต่พระอุรา นะมิตวา ผู้ข้าก็ไหว้ยังพระอริยสงฆ์ตนตรงจตุปริสุทธศีลใสสะอาด ตนปฏิบัติต๋ามรอยพุทธบาทสัพพัญญู นำเอากำสอนตนครูโลกลา หื้อบังเกิดศรัทธาประสาทะแก่กล้าและคนและเตวดาตังหลาย ติเตกาเล ในกาลอันล่วงแล้ว ยังมีตนแก้วมหาเถรเจ้าตนนึ่ง จื้อว่าเตปะมาลัย ตนทรงศีลใสวิเศษ ประกอบไปด้วยเหตุอิทธิฤทธิญาณ ก็อาศัยเซิ่งบ้านนั้นนึ่ง จื้อว่ากัมโปชกาม มันอยู่ในเขตตัมปนยทีป อันเป๋นตี้อยู่แห่งแก้วเจ้าสามประก๋าน ยังมีในวันนึ่งไส้ มหาเถรเตปะมาลัย ตนองอาจเจ้าก็กล้าคาดไปสู่ยังนรก เปื้อจักยกเอาฝูงเปรตอันได้สังเกตไว้เมินนาน เจ้าก็เข้าไปสู่สำนักพญายมพิบาลวันนั้นแล ในเมื่อพญายมราชหันแล้ว ยังตนแก้วเตปะมาลัย ก็ผาสะไหลแจ้งจอดฉลาดรู้รอดทุกอันว่า ภันเต ข้าไหว้เจ้าตนบุญมาก เจ้ากูลุกจากประเทศเขตใดมานั้นจา ติปากโต มหาเถรเตปะมาลัยก็ขานกำไปเร็วรีบว่า เฮาลุกจากจุมปูทีปเมืองคนมา มีกำผาถนามาใค่โผดฝูงมวลสัตว์อันต้องโต้ษอยู่ในอบายแต๊ดีหลี ยมราชา พญายมราชก็จึงยกนิวาสวันตาว่า ข้าแด่เจ้ากูตนมีบุญมาก จบฉลาดรู้รอด อันว่าเจ้าเมืองนอกจุมปู เขายังกระทำบุญมีมาก หรือว่าเขากระทำบาปมีหลาย อันจาเตสัตว์ ว่าสัตว์ตังหลายมวลมาก เขาละข้าไว้เมืองคน เป้าตนเข้ามาสู่มาอยู่ห้องอบาย ยังมีหลายเหลือล้น เขาก็ปรารถนาใค่ป๊นจากทุกข์โทษ ใค่เสวยสุขโสดสำราญ ด้วยบุญสมภารพระเป็นเจ้าแด่พ่องเตอ ตี้นั้น พระมหาเถรเทพมาลาย ตนตรงศีลใสสะอาด เจ้าก็ลีลาดไปดูยังฝูงหมู่สัตว์นรก อันต้องโทษมีอยู่หลายโกฏิหลายแสน เจ้าก็ไปสู่แดนนรกแปดแห่ง อันกรรมวิบากตกแต่งหื้อเป็นไป มีต้นว่าวิตรณีหม้อใหญ่ โลหะกุมภีใจ้ปอดี อุสุตนรกมีขอบเขต สังขาตนรกเปรตปุนกัว ตายแล้วกลับกลายมาเป็นตัวดังเก่า อเวจีนรกนั้นเล่า สัตว์ร้อนเอาด้วยฟองไฟ บังเกิดเป็นไปหลายเยื่อง โรลุวนรกเป็นดังเครื่องกงจักร สันตนรกลักพับแผวรอด วิริยนรกขอดสุดไป เจ้าก็บ่ดูได้แต่สาย มีใจมักใค่โผดฝูงสัตว์นรก ป๊นจากอบาย เจ้าก็กฎหมายสังเกตไว้ เว้นแต่โผดบ่ได้เพราะเวรห้าประการ ยังจักทรมานกรรมวิบาก เพราะอนันตริยกรรมหากเป็นกรรมหนัก จักเอารอไว้ถ้าพระอริยเมตไตร จักมาทลัดพายโผดหื้อป๊นจากโทษเมื่อปายลูนแลนา ตี้นั้นพระมหาเถรเจ้าเทพมาลัยก็ปิ๊กคืนไปบ่จ๊าสู่สำนักยมราชา อาหะก็กล่าวว่ามหาราชตนฉลาดเป็นใหญ่ในอบาย ฝูงสัตว์หลายทุกหมู่ถ้วนหน้า กู้ญิงจายอันตะลงทุกข์ในอบาย ยังมีหลายมากล้น เขาบ่ได้ป๊นก็คือพวกกระทำเวรห้าประการ ยังรอถ้าพระตนบ้านบ่เศร้า คืออริยเมตไตรเจ้าอันจักลงมาโผดฝูงสัตว์แลนา ยมราชาพญายมราชก็ยกมือขาบวันตา ว่าข้าแด่เจ้าตนมีบุญมาก ตนคุณนาโผดฝูงสัตว์โลกสาธุดีๆ อันนึ่งผู้ข้าขอสั่งกรรมเมตตาไปบอกแก่เจ้าเมืองนอกจุมปู หื้อเขาเร่งรีบกระทำบุญหื้อตาน รักษาศีลภาวนา อย่าหื้อขาด อย่าได้ประมาทลาสา อย่าหื้อเขาได้ปิ๊กปอกคืนมา ยังนรกตี้เก่า อย่าหื้อมาตะลงตุ๊กข์เล่า อเวจีหื้อเขาหนีไปไกล หลีกเว้นป๊นจากตังเส้นเข้าสู่อบาย ขอนิมนต์พระเป็นเจ้าจุ่งได้พายแผ่เอากำนี้ไปบอกแก่เจ้าเมืองนอกจุมปู อย่าหื้อเขาได้กระตำปาณาติบาต อย่าเข้าอำนาจแห่งตัณหา มีใจ๋โมหะโลภอำเอาของต้าน อย่าเล่นจู้จากผัวเมียตน อย่าจุร้ายกำสนกำส่อ อย่าดื่มน้ำเหล้า กิ๋นยาเมา อย่ากวนเก่า ด่าจี้ตี๋พราหมณ์ อย่าใจ๋ห้ามด่าป้อตี๋แม่ อย่าได้ตัดได้ม้างสะหลีมหาโพธิ์ อย่าม้างแก้วโกศเจดีย์ อย่ากระตำร้ายแก่ภิกขุภิกขุณี กระตำหื้อเลือดตี๋นพระพุทธเจ้าออก จุ่งปากั๋นประกอบหื้อเป๋นหิตานุหิตา ปากั๋นหมั่นพิจารณา จ๋ำเริญเมตตาภาวนา ยังเตวทูตตังห้า ก็จะได้เป๋นบุญไปแก่กล้า นำไปสู่จั๊นฟ้าและเนรปาน ขอนิมนต์ต้านเป๋นเจ้า นำเอาความนี้ไปบอกแก่ฝูงเจ้าเมืองนอกจุมปูเร็วรีบเต๊อะเถโร อันว่ามหาเถรเตปะมาลัยต๋นองค์อาจได้ยินกำสั่งพญายมราชราชาเจ้าก็รีบเสด็จมาโดยลวงอากาศ ก็มาเถิงอาวาสวิหารต๋น เถิงวันลุนมาฮอดรุ่งเจ๊าจอดมาเถิงเจ๊า ก็มาถือเอายังบาตรนุ่งห่มผ้าคาดปริมณฑล แล้วก็เสด็จหนไปสู่บ้านโภชนกาม มันเป๋นตี้เกยเอาเข้าปิณฑบาตในอาวาสเกหาตี้นั้นแล มนุษย์สาอันว่าคนตังหลายในบ้านนั้นเขาก็ป่าวปกเตือนกั๋นว่า ดูราเราญิงจายตังหลายเฮย บัดนี้ต้านมหาเถรเจ้า ต้านก็เข้ามาเมตตา จุ่งปากั๋นหาสั่งมาใส่บาตรกู้คนคน ขออาราธนานิมนต์ หยุดยั้งก่อน เปื้อบ่หื้อผู้ข้าตังหลาย หย่อนตังตานญิงจายลูกหลานจาวบ้าน เขาก็ออกปากต้านนิมนต์ เขาก็ยอยกข้าวใส่บาตรอยู่ในหัตถบาตรต๋ามวินัยกอง แล้วผู้จบทองฉลาดก็มาเวนข้าวปิณฑบาต ปากั๋นหยาดน้ำหมายตาน ก็มีวันนั้นแล อัฏฐะ ในกาลยามนั้น พระมหาเถรเจ้า ต๋นองค์อาจก็มาถือโอกาสเจียรจาว่า ดูราอุปาสกะอุปาสิกา จุ่งปากั๋นดาฟัง ยังกำเฮากล่าวต๋ามตี้เฮาได้ฮับข่าวกำสั่งมาหา แห่งฝูงสัตตาเปรตใหญ่อันอยู่ในนรกใหญ่น้อย บ่ฮู้กี่ร้อยกี่หมื่นกี่แสน ยังมีมากเหลือแล เขาก็ปากั๋นแผ่กำมาหายังปัณฑวงศาปี้น้องอันอยู่แห่งห้องเมืองคน ขอปากั๋นเมตตาฝูงเปรตใหญ่หื้อเขาได้ใจ๋ใฝ่จมบาน จุ่งมีศรัทธาตานรักษาศีลฟังธรรม อย่าได้ขาด หื้อได้ใส่บาตรหยาดน้ำไปหาฝูงสัตตาเปรตใหญ่ หื้อเขาได้รีบป๊นจากนรก หื้อได้ยกขึ้นสู่สวรรค์ไปเตียมตันแตบไกล ต๋นต้านไท้อินตา หื้อได้ไปปู๋จาตี้วิเศษ คือว่าพระเกศแก้วจุฬามณีสรีมหาธาตุ อย่าหื้อได้ขาดจุวันศีลแด่เต๊อะว่าอั้นวันนั้นแล ส่วนมหาเถรเทพมาลัยเจ้า กันสั่งมนุษย์สาคนาเจ้าจุมปูตีบสันนั้นแล้ว ก็กากาดแคล้วไปสู่อาวาสแห่งตน ก็มีวันนั้นแล ตั้งแต่แรกนั้นไปปายหน้า ส่วนว่าคนตังหลาย ก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่กระตำปาณาติบาต บ่ฆ่าสัตว์ ลักของต้าน บ่เล่นจู๊ บ่จู๊ล่ายหลอกลวงใผ บ่ดื่มกิ๋นสุราเมรัย เต้าแต่กระตำกรรมอันดี มีต้นว่าหื้อตาน รักษาศีล เมตตาภาวนาไปบ่ขาด ปากั๋นใส่บาตรหยาดน้ำหมายตาน อุทิศไปหายังฝูงสัตตาหมู่เปรต เปื้อหื้อเขาได้ป๊นจากเขตอบาย ก็มีวันนั้นแลนา นิฏฐิตาขีญาณแก้ไขยังมหาเถรเทพมาลัยจาดก ก็บังคมสมเร็จเสด็จ สาธุ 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 สาธุเน่อ สาธุเน่อ ศรัทธาเน่อ ได้ฟังกั๋นไปแล้วเนาะ ในเมตตาบารมีธรรม พระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก ท่านเจ้าคณะจังหวัดละปูนนะ เจ้าอาวาสวัดพระธาตุหริภุญชัย วรมหาวิหาร เปิ้นได้เตสนาเรื่องธรรมาลัยโผดโลกเน่อ ศรัทธา ก็จบลงไป ธรรมาลัยโผดโลกเนี่ย พระมาลัยเปิ้นโผดได้หมดเนาะ โผดได้กู้อย่าง ตี้โผดบ่ได้มีห้าอย่างเต้านั้นเน่อ ศรัทธาเน่อ เป๋นอนันตริยกรรมหนัก อันนี้นะ แก้บ่ตก ตี้จะแก้ได้ก็คือปุ้นพระอริยเมตไตร ปุ้นอันจักมาไปหน้า แต่ถ้าแก้ตกนะ มีคนฆ่าป้อ ฆ่าแม่ ฆ่าพระอรหันตา ทำลายพระพุทธเจ้าจ๋นเลือดฮ้อนนะ แล้วก็สังฆเภทยังสงฆ์หื้อแตกแยกกั๋น อันนี้เป๋นกรรมอันหนักว่ะ ศรัทธา เป๋นกรรมอันหนัก บ่เบากำแล้วนะ ไปหมางสังฆะเปิ้นผิดพ้องหมองใจ๋กั๋นนี่นะ ไปโต๊ะไปสุยเปิ้นก็จะได้กา อันนี้ เฮาก็บ่ดีเน่อ ศรัทธา ฉะนั้นก็ฝากฟังไว้เนาะ ในเมตตาบารมีธรรม เปิ้นเตสน์ม่วน เปิ้นเตสน์มาถี่กั๋นเน่อ เสียงบ่มีตกนะ เสียงเปิ้นมีตก ฉะนั้นศรัทธาญาติโยมตังหลาย ฟังกั๋นอยู่ตังบ้านตังจองนะ ก็เต็มอกเต็มใจ๋แต๊ๆ วันนี้วันศีลแล้วก็เปิงเผาะ แม่นเผาะแต๊ๆ เพราะว่าเป๋นวันพระวันศีลตวย ฟังน้ำฟังธรรม มรดกธรรมปื้นบ้านล้านนาเฮาตวย อันของมรดกธรรมเนี่ย โอ้ พระน้อยเขาเดี๋ยวนี้แฮมดีนี่ เตสน์บ่ใค่จ่างแพ่เน่อ กั๋นใผบ่ใฝ่ใจ๋นะ ใผบ่ฝึกบ่หัดบ่เฮนนี่นะ ก๋านเตสน์น้ำเตสน์ธรรม มันตี้ขึ้นตี้ลงกั๋นเนี่ย มันมีจังหวะเปิ้นเนาะ แล้วตอนนี้ไป ตุ๊ลุงก็จะแถมท้ายแถมกำนึ่งนะ แถมท้ายหยังตุ๊ ก็จะเล่านิทานนะ ป้อก๊าสำเปา จะป้อก๊าซาลาเปานะ มีนิทานเล่าหื้อศรัทธาได้ฟังแถมท้ายสักหน่อยนะ ลองฟังก่อนนะลุงเน่อ นิทานเรื่องนี้มีจื้อว่า ป้อก๊าซาลาเปา บ่ใจ้สุมาเต๊อะ ป้อก๊าสำเภา 500 นะ 500 กุน 500 ท่านนี่นะ เปิ้นไปก๊าไปขายไล่ล่องต่างบ้านต่างเมือง ข้ามน้ำข้ามทะเลไปกั๋นเนาะ กีฬาดังได้ยินมาเนี่ย โลงก๋านมาเมินนานแล้วเนาะ ยังมีเมืองยักษ์ โอ้โห มันมีเมืองยักษ์เน่อ มีเมืองยักษ์แห่งนึ่งนะ อยู่ในทวีปเกาะลังกาว่ะ มีจื้อว่าสิรินครเนี่ย พวกนางยักษ์ตังหลายนี่ อยู่ในเมืองนั้นเป๋นยักษ์แม่หม้ายตังหมด ยักษ์แม่หม้าย ถ้าว่าคนเห่อแตกแป๊แตกมา มันจะแสลงก๋ายเป๋นแม่ญิงงามว่ะ นี่ ถ้าหันว่าป้อก๊าสำเภาเห่อแตกหยังแตก ก็เอาปัดมาติดตี้เกาะหั้นนะ เกาะลังกาหั้นนะ แม่ญิงงามๆ วันนี้ก็จะมาละ จะใจ๋ดี จะยินดีต้อนฮับนี่ หาข้าวป๋าอาหารมาหื้อฮับประทาน พร้อมกับป้อก๊าตังหลาย เมื่อฮับประทานอาหาร กิ๋นข้าวอิ่มหนำสำราญแล้ว นางยักษ์ตังหลายในรูปร่างของแม่ญิงงาม มันแสลงมาเป๋นแม่ญิงเนาะ ก็เลยถามว่า ต้านตังหลาย ต้านตังหลายไปไหนมากั๋นเนี่ย อู้เหนือๆ ว่านะ ไปตี้ไหนกั๋นมา แล้วมาจะไปอย่างใด มาจะใดนะ ป้อก๊าตังหลายก็จึงบอกว่า โอ้ เฮานี่จะไปก๊าไปขายต่างบ้านต่างเมือง ปอดีก็เฮือสำเป๊ามันมาแตกนะ ก็เลยปัดน้ำมาเนี่ยนะ ปัดน้ำมาติดอยู่ตี้เกาะเนี่ย ตังสุตวา นางยักษินีตังหลายได้ฟังดังนั้นแล้ว จึงมีวาจาว่า โอ้ ต้านผู้เจริญตังหลาย จะเล่าความจริงหื้อเน่อ ฟังเน่อนะ ปาไปบ้านมันก่อน แล้วก็มันก็บอกว่า กิ๋นข้าวแล้วเรียบร้อยเนาะ มันก็ถาม แล้วก็ สามีเฮานี่นะ ก็ไปก๊าเฮือสำเป๊าอย่างต้านเขาเนี่ย ไปมาจ้านานนะ ประมาณ 3 ปี๋แล้ว บ่หันปิ๊กมาเลยนะ เอ้ยดู ถ้าแต่ไปตกไปต๋ายแล้วจะมันเต๊อะเนาะ ข้าพเจ้าตังหลายก็เป๋นแม่หม้าย อยู่กับข้าพเจ้าตังหลายนี่เต๊อะ เอ้ย นางยักษ์มันหล่อลวงเนาะ ข้าพเจ้าตังหลายจะยอมเป๋นภรรยาของต้านนี่นะ เมื่อว่านางยักษ์ตังหลายอู้จบดังนั้นแล้ว ป้อก๊าตังหลายก็ปากั๋นยินดีสีขา ยอมเป๋นสามีของนางยักษ์ตังหลาย ฝ่ายนางยักษ์ตังหลาย เมื่อว่าป้อก๊านั้นยอมเลยก็ปาไปสู่บ้านเมืองยักษ์มัน ไปอยู่เป๋นภรรยาเป๋นสามีกากั๋นต๋ามอย่างหนแห่งโลกนี่นะเนาะ ฝ่ายนางยักษินีตังหลาย นั้นก็ได้มนุษย์ใหม่มาแล้วเนาะ คือได้ผัวใหม่มาแล้ว ผัวเก่าเขามันหลายรุ่นดู มันได้อันผัวใหม่มาแล้วบ่ มันเอาผัวเก่าเปิ้นว่ามาไปขังไว้ มันยับไปขังไว้ตี้เรือนจำว่ะนะ ได้มาใหม่แล้วก็มันก็กิ๋นผัวเก่าอะดู กิ๋นเป๋นอาหาร ไปกิ๋นตึงวันตึงวันอะ คันว่าเซ็งแล้วเนาะ เซ็งแล้วก็เอาหมู่ผัวใหม่นั่นน่ะ เอาไปยับใส่คอกเฮือนจำแถม แล้วก็กิ๋นแถม อย่าดู แล้วก็มันก็เที่ยวไปหา เที่ยวไปหามนุษย์ตี้ว่ามันเฮือแตกมา มาตึงวันตึงวันมันตึงเฮือแตกเนาะ เอามาไว้เป๋นสามีแล้ว พอว่ามนุษย์เก่านั้นคือว่าผัวเก่าเสี้ยงไป มันก็เอาตั๋วใหม่ไปอยู่ไว้เฮือนจำ แล้วก็เอาไว้เป๋นอาหารในคาบต่อไป นางยักษ์ตังหลายกระทำอย่างนี้มาจ้านานแล้วนะ หลายครั้งหลายเตื้อแล้วนะ เอกติวสัง ยังมีอยู่หั้นวันหนึ่งเด้อ ปรากฏว่า เฮือ 500 ลิ่มนะ เฮือสำเป๊า 500 คนกั๋นดูนะ มันมาแตกอยู่ก๋างมหาสมุทร เฮือสำเป๊าแตกแล้วก็ปุตโตปอกาก็ตะเกียกตะกาย สัตว์ คลื่นสัตว์มากั๋นเนาะ ลมปัดมาก็มาติดอยู่ตี้เกาะล้าง ใก้ๆ กับเมืองยักษินีนะ นางยักษินีหันดังนั้นแล้วก็ปุตโตก็มากั๋นแล้วนี่เนาะ มาอู้จ๋าเล้าโลมปอกาตังหลายนะ หื้อหลงใหล แล้วก็ปากั๋นไปเอาไปเป๋นสามีของตน แต่ว่ามันมีปอกาหัวหน้าอยู่นั่นน่ะ เปิ้นมีปัญญานะ เป๋นสามีของนางยักษ์ตังหลายน่ะ ปอกาคนนี้นี่เป๋นผู้นำของหมู่ของคณะ มีปัญญาโด มันมีปัญญา เอ๊ะ ก็มาสงสัยศรีภรรยาเฮาเนี่ย ลุกมาเมื่อคืนมันไปเถิง มันไปไหน ลุกมาเมื่อคืนปอดึกปู๊นมันก็ไป มันก็ซ่อนตั๋วว่า ปอตั๋วเมื่อคืนมามันซ่อนตั๋ว มันก้องลองลุงเฮือนไปแล้วนะ กลับกลายเป๋นยักษ์ไปหักคอ หักคอมนุษย์กิ๋นเป๋นอาหาร อันผัวเก่านะกะ มันลักเซิงมาปู๊นโน่นตี้คอกเรือนจำปู๊นน่ะ นางยักษินีหมู่นี้ โอ้โต้ อันนี้นางหมู่นี้มันกิ๋นมนุษย์โลดนี่น่ะ กิ๋นมนุษย์อยู่ในเรือนจำ คันกิ๋นแล้วมันก็ปากั๋นขึ้นมา แล้วมันแถลงกลายเป๋นแม่ญิงแถม เนี่ย ฝ่ายหัวหน้านะ หัวหน้าปอกานี่เปิ้นมีปัญญา เปิ้นฮู้เนาะ เป๋นคนตี้มีปัญญา จึงพิจารณาดูแล้วว่า โอ้ ญิงเหล่านี้นี่มันเป๋นยักษ์ดูเนี่ย มันจะกิ๋น มันจะเป๋นคนธรรมดา มันจะเป๋นมนุษย์ มันกิ๋นมนุษย์ มันเป๋นยักษ์ มันแถลงกายมา หัวหน้าเฮือเนาะ หัวหน้าสะเปานี่ก็เลยจักจวนเปิ้นตังหลาย คิดจะหนีอะนะ จะหนีแล้ว มาอู้จ๋าหว่านเยาะล้อมหมู่เจ้า เจ้าหมู่ตังหลายนะ ปรากฏว่าคนตี้ว่าอยากสอนอยาก 250 ไป แต่ว่าคนว่าง่ายสอนง่าย 250 นี่จะไปตวยเนี่ย โอ้ ก็เจอฟังกำนายปอกาวานิชนะ คิดจะหนีหื้อป๊นภัยอันตราย ยัง คุณสอนอยากแถม 250 กึ่งต่อกึ่งอะ ยังมีจิตใจ๋ตี้มืดมน อยู่หลงอยู่ในกามคุณตังห้านะ หลงใหลนางยักษิณี ก็กึ๊ดว่าบ่านี้จะอยู่เนี่ยนะ จะอยู่เนี่ย หื้อต๋ายอย่างมันเนี่ยนะ หลงอยู่ในกามคุณตังห้า จึงปากั๋น เปิ้นว่าจึงปากั๋นต๋ายเถิงแก่ความต๋ายหมดว่ะ เนี่ย เป๋นอาหารของนางยักษิณีหมด ปากั๋นฉิบหายต๋ายไปในเกาะนั้นแล้ว เนี่ย เหตุผลก็คือว่า คุณสอนอยากเนี่ย มันฟังเจื้อใผ เปิ้นว่าหยังก็บ่ฟัง เจื้อเหตุผลหยังใผนะ เตวานิจจา แต่ปอก้าตังหลาย ตี้มันสอนง่าย ตี้เปิ้นสอนง่าย แต่ก็เจื้อฟังนายหัวหน้าเนาะ นายหัวหน้าปอก้า จึงปากั๋นหนีป๊นจากนางยักษ์ตังหลาย รอดจากความต๋าย 150 คน 250 คนนะ อัตถโข โพธิสัตโต ในขณะนั้นนี่ ในกาลนั้นนี่ พระโพธิสัตว์เจ้า เปิ้นอุบัติขึ้นมาเนาะ เสวยพระชาติเป๋นม้า ม้านี่มีจื้อว่าวราหก ม้าวราหก อัศวราช เป๋นม้าตี้สวยงามสะอาดนะ ขาวทั้งตั๋ว ม้าตั๋วนี้นะ ออกมาจากป่าหิมพานต์ เหาะซานทะยานมาจากบนอากาศ เหาะมาจากบนอากาศโดยฤทธิ์ โดยกำลังฤทธิ์เนาะ ก็ลงมาสู่เกาะลังกา เปื้อจะได้แสวงหาหญ้า มาหาข้าวสาลีว่ะ มากิ๋นข้าวสาลีเนาะ ก็มาเกิด ตี้เกิดอยู่ตี้เกาะ เป๋นอัน มาเป๋นภักษาหารเนาะ มาเซาะหากิ๋นข้าวสาลีเป๋นภักษาหาร เมื่อพระองค์นะ มาเนาะ เมื่อพระองค์กลับ กลับจึงร้องประกาศเนาะ จะกลับจึงร้องประกาศ เปิ้นมาติดตี้เกาะหั้นละ เมื่อพระองค์มานะ เปิ้นมันปากได้ เปิ้นก็ได้บอกว่า ประกาศว่า โดยวาจาเป๋นภาษามนุษย์ สิ้นวาระสามครั้ง โดยกรุณาว่า ผู้ใดเน้อ ผู้ใดปรารถนาตี้จะไปชนบทนะ ชนบทพ่องนะ ผู้ใดตี้จะปรารถนาจะไปตี้ชนบทพ่อง ว่าอี้สามเตื้อว่ะ นะ ว่าอี้สามเตื้อ แล้วก็ปรากฏว่า ถ้าจะไปแล้วก็มาเกาะเฮานี่เน้อ เฮาจะปาไป เฮาจะปาไปเดี๋ยวเนี้ย ใผจะไปก็มาเกาะตี้ตั๋วเฮานี่ ปอก้าพาณิชย์ตึง 250 เมื่อได้ฟังโพธิสัตว์เจ้าว่าดังนั้นแล้ว ก็ปากั๋นยินดีนะ ยกมือสองข้างอัญชุลี แล้วก็บอกว่า ข้าพเจ้า ข้าแด่พญาม้าผู้ประเสริฐ ข้าแด่พญาม้าผู้ประเสริฐ ข้าพเจ้าขออาศัยไปตวยท่านเน้อ จะขอติดสอยห้อยต๋ามไปตวยท่าน โพธิสัตว์เจ้าจึงตรัสว่า ท่านจงมาสู่หลังของเฮาเต๊อะ เฮาจะปาท่านไปในกาลบัดนี้ ฝ่ายปอก้าตังหลายตึง 250 คนนั้น ก็ปากั๋นขึ้นหลังม้าโพธิสัตว์เจ้า บางพวกก็ยึดถือตี้หาง บางพวกก็ยกมือไหว้อัญชลีไหว้นะ พระโพธิสัตว์เจ้า คือว่าม้าวราหก อัศวราชนั้นก็ทรงอธิษฐานโดยอำนาจเนาะ อำนาจบารมี ยายพรโทรมาติ๊กๆ อะ เดี๋ยวก่อนนะยายพร โดยอำนาจบารมี ปอก้าตังหลายก็เลยติดสอยห้อยต๋าม เหาะขึ้นโดยบนอากาศ เหลือเฮือบินเกิน ไปกั๋นปิ้นปะหลุ่มปุ่งปุ๋ย บางพ่องก็ไหว้อยู่แต๊ๆ นะ ก็บ่ได้เกาะหยัง ก็อยู่ตี้ในบารมี ก็ไปตวยเปิ้นหั้นหมดอะนะ ในตี้สุดคนตังหลายทั้งปวงก็นั่งประนมมือ ประนมมือแล้วก็ปากั๋นลอยมาต๋ามพระโพธิสัตว์เจ้า ด้วยอานุภาพบารมีของพระองค์นะ ปามาเถิงประเทศตี้มีคุณอยู่ โต้ รอดต๋ายอย่างวุดวิดอะ ป๊นจากความต๋ายโดยผลตี้ว่าคุณเปิ้นว่าง่ายสอนง่าย แน่ เนี่ย เปิ้นว่าง่ายสอนง่าย เปิ้นแนะนำกั๋นเดี๋ยวก็ฮู้ จึงป๊นจากอำนาจแห่งนางยักษิณีตังหลายทั้งหมดทั้งสิ้น เนี่ย เพราะฉะนั้นพระพุทธเจ้าจึงตรัสว่า ภิกขเว ดูก่อนภิกษุทั้งหลาย ดูราภิกษุทั้งหลายนะ บุคคลใดตี้ว่าอยากสอนอยากบ่ฮับโอวาทกำสั่งกำสอน คือว่าปฏิบัติต๋ามพระธรรมวินัยนี่นะ ตี้พระตถาคตะ หรือว่าพระตถาคตทรงบัญญัติไว้นะ แผกหมู่แผกเหล่าก้าอี้นะเนาะ ก็เป๋นเหตุจะยังพระพุทธศาสนาของเฮานั้นเสื่อมสิ้นไปนะ ทุกวันทุกวัน เหมือนพระจันทร์ข้างแรม อันนึ่ง คนตี้ว่าอยากสอนอยาก คือผู้ตี้ห้ามปรามบ่ได้ ห้ามปรามบ่ได้ เป๋นคนขี้โขดขี้เกียจ โมโหโทโส บ่เจื้อฟังเหตุผลของใผ ก็บ่เจื้อถ้อยคำของผู้อื่นแนะนำโดยเหตุโดยผล ย่อมถึงความฉิบหาย ทั้งชาตินี้และชาติหน้า จบ ศรัทธาญาติโยม สี่ จบลงไปเนาะ ศรัทธาญาติโยม มาวิรุฬหก นำเอาผู้ตี้ว่าง่ายสอนง่ายข้ามป๊นออกจากโอฆะสงสาร ข้ามน้ำข้ามทะเลมาได้ เป๋นนิทานธรรมเหมือนกั๋นเนาะ ศรัทธาฟังแต๊ๆ ก็ คนตี้ว่าอยากสอนอยาก บ่เจื้อกำสั่งกำสอนของบัณฑิตนักปราชญ์ป้อแม่อี้นะ แต่ก็บ่เจื้อฟังอี้นะ เปิ้นว่าไปๆ เน่อ ก็ไปอยู่อี้ บ่เจื้อถ้อยกำ บางคนเปิ้นเจื้อเนาะ ไปๆ เน่อ เปิ้นว่าอยู่ อยู่ เปิ้นว่าไป ไป เปิ้นว่าคนว่าง่ายสอนง่าย ก็เหมือนกับศรัทธาญาติโยมเนาะ เจื้อฟังกั๋นเน่อ ลูกเต้าก็เจื้อฟังป้อแม่ ป้อแม่ก็เจื้อฟังลูกเต้าเหมือนกั๋นนะ อยู่บ้านอยู่จองเน่อนี่นะ เนาะ ก็เป๋นนิทานธรรมเอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย เอาแถมอย่างนึ่งเนาะ ศรัทธาเนาะ อันนี้จะเอาอายุของสัตว์ แบบว่าแมลงก็ดี สัตว์หยังกู้สิ่งกู้อย่างอะ มันมีอายุมันเน่อ อายุวันก็แต่นั้น จะเอาอายุปี๋นะ เนี่ย มันเป๋นจาใด ลองฟังผ่อเน่อ อายุทั่วๆ ไปเนี่ย ของสัตว์โลกเนี่ย เพราะว่าแมลงเม่าเนี่ยนะ อายุเพียงวันเดียวอะ ศรัทธา โอ้ แมลงเม่าเนี่ยมันออกมาเนี่ย มันก็ตึงไปตอมไฟกา กั๋นบินขึ้นตังบนก็โดนนกกิ๋นกา ลู่ตังลุ่มก็อึ่งกิ๋น แมงเม่านะ เพราะว่ามันยังมีดู แมลงเม่าบินเข้ากองไฟนี่นะ ขอบคุณเน่อ แม่ อันเนี้ย แม่จันเพ็ญกั๋นเนาะ แล้วก็มดเหรอ มดนี่มันมีหลายอย่างเนาะ มดจะเลิกกั๋นนี่ คบเจ็บนะ มดมีอายุเพียง 21 วันว่าหลง มี 21 วัน อายุนะ อันนี้จะถึงปี๋นะ เป๋นวันนะ ปลากระตัก เอ๊ะ ปลากระตักนี่มี 21 วันเหมือนกั๋นเน่อ นะ แล้วก็แมลงปออีบี่อะ หลง เปิ้นว่าอีบี่แมลงปอน่ะ มี 120 วันก็ว่าแน่ อีบี่นะ อีบี่มี 120 วัน เมื่อก่อนนี่หลายเด้ ก็เดี๋ยวนี้หายากเน่อ อีบี่อีเบิ่มนี่นะ แมงหิ่งห้อยเนี่ยมันใค่หันแล้วดู ก่อนนี่ปวดตัวกั๋นเดินมืดก่อนให้ ไม่ได้ก้านแสงอันแสงไฟฟ้านะ ก่อนเฮาไปกลางตุงกลางนาเนี่ย ปวดตัวมาดึงเหือหาไม่ออก แมงหิ่งห้อยชมดงนี่นะ แล้วก็ปลาหางนกยูงเนี่ย ตี้เฮาเลี้ยงนะจ๊ะ 120 วันก็ว่า นี่ อายุมันนะ กระต่ายนะ โห กระต่ายก็อายุมันยืนยาวเหรอ มี 1,825 วันนะดู เอา สุนัขะนี่ซ้ำยาวนะ ศรัทธา หมานี่นะ สุนัขะนี่อายุมันถึง 5,475 วันนะ มันเจ็ดปี๋นะ 5,475 วัน แล้วม้าซ้ำนักเหลือนั้นเน่อ เป๋นหมื่นว่ะ ม้านี่อายุมันอยู่ 10,950 วันนะดู มาจากสุนัข มาจากม้า มาจากมนุษย์เหรอ โธ่ มนุษย์ก็นักเหมือนกั๋นเน่อ อายุมนุษย์คนเฮานี่เปิ้นว่ามีถึง 25,550 วันกั๋นนะดู มันเป๋นกี่ปี๋ฮะ 25,550 วันเนี่ย ขออยู่ครบนะหลวงเน่อ อยู่ครบ 20,000 วันนี่นะ แล้วก็จ๊างซ้ำนักอะเนาะ จ๊างซ้ำ 36,500 วันไงเนาะ โอ้ จ๊างเนี่ย ปะโต้ จ๊างวันนักได้ยังก้านเต่าอยู่หั้น เต่าเนี่ย ปะโต้ ไดโนเสาร์เต่าล้านปี๋ เต่าเนี่ย 73,000 วันน่ะดู เต่าซ้ำอายุยืนเนี่ย มนุษย์เฮามีอายุเปิ้นโดยเฉลี่ยเนี่ย 70 ปี๋ว่ะดู โอ้ อันตุ๊ลุงก็ได้นับถอยหลังเลยอะ เปิ้นว่านะ ศรัทธาญาติโยมตังหลาย เปิ้นโดยเฉลี่ยแล้ว 70 ปี๋วะนะ บางพ่องเปิ้นก็ 80 ก็ยังหนุ่ม 90 ปี๋ บางต้านบางคนยังปั่นรถถีบได้อยู่อะ ดูบุญใผบุญมันเน่อ แต่มันก็จะมีไปหน้อย บุญใผบุญมัน เปิ้นว่ามนุษย์เฮานี่มีอายุเฉลี่ยราว 70 ปี๋นี่ก็ประมาณแค่ 25,550 วันเต้าอั้นเน่อ หลังอายุ 60 ปี๋ เวลาตี้เหลือก็น้อยลง น้อยลงทุกทีเน่อ นะ อย่าไปมัวห่วง เปิ้นว่าอย่าไปมัวห่วงทรัพย์สมบัติ จะทำอะหยังก็รีบทำ จะกิ๋นอะหยังก็รีบกิ๋น ว่าดู อยากจะไปไหนก็ไป ไปแอ่วตี้ไหนก็ไป เปิ้นกิ๋นเปิ้นตานตี้ไหนก็ไป เนี่ยนะ ใค่ไปตานกฐิน ไปตอดกฐินก็ไป ใค่ไปฟังเตสน์ฟังธรรม ธรรมมหาจาติก็ไป เนี่ยนะ เวลาเหลือน้อยแล้ว เปิ้นว่าหื้อมองโลกในแง่ดี แล้วก็ใจ๊จีวิตในเวลาตี้เหลือนี่หื้อมีความสุข จบ ศรัทธา ขอบคุณแม่เดือนเพ็ญ ทิมหว่างเน่อ ส่งมาเนาะ อันนี้เป๋น เปิ้นเรียกว่าเป๋นอันอายุของตั้งแต่แมลงปอไปนะ เป๋นสัตว์สิ่งหิ่งห้อยตังหลายเนี่ย เปิ้นมีอายุของมันเนาะ มีอายุของมันโตยนี่ ศรัทธานะ ก็อายุของคนเฮานี่ บางคนก็สั้น บางคนก็ยาว ก็แล้วแต่กรรมใผบุญมันไปนะ บุญอันนี้ก็ของเฮานี่ อยู่อย่างมีความสุข บ่มีตุ๊กข์เหมือนกับหลวงป้อดีเนาะ หลวงป้อแต๊เนาะ นี่นะ ดีเนาะ ดีเนาะ หยังก็เป๋นดีหมด เพราะว่าเปิ้นมองโลกในแง่ดี เปิ้นบ่จ่มบ่ส่าม บ่มีกำฮ้อนกำฮ้าย บ่สังหื้อใผสักอย่างเน่อนะ แต่เจ๊านี้ก็มีแม่จันทร์ศรี สุขา แจ้งโฮลิ้นเน่อ เปิ้นโทรมาเป๋นสายแรกเมืองฝางปู๊น แม่ศรีทอน หนองบัว ไชยปราการ ฟังจากพระบาทอุดม บ่โธ่ ชัดเจนดีอีโล แม่พิมพ์ บ้านป่าแดด ดอนชัยนะ ฟังอยู่ แม่อมร บ้านท่าดอยขัง แม่ทาปู๊นเน่อ เมินๆ นะ เปิ้นโทรมาหื้อเตื้อนึ่ง แม่สมบูรณ์ ไร่ศิลาทอง ลำปาง ปี้น้องลำปางก็ฟังกั๋นหลาย แม่โลย บ้านป่าตันเน่อ เมืองจี้ แม่โลยก็เมินๆ ใน โทรมาเป๋นปี้น้องเดียวกั๋น บางทีเปิ้นก็เอาน้ำมาตานพ่องเนี่ย ลูกบ่าวเปิ้นขับรถโด เปิ้นขับรถเปิ้นก็ไปเติมน้ำมัน เปิ้นก็เอาน้ำเหือนี่นะ จากจะใดก็เอามาถวายตุ๊ลุงน่ะ ตุ๊ลุงก็เอามาฉันเนี่ยนะ เอามาใส่น้ำตุ่มอันเอาไว้โซะกาแฟพ่องก้าเอกอะ แม่สุคน บ้านหนองยางเนี่ย ลำปางเนี่ย แม่จันติ๊บ จังซอ โตยน้องเบลนะ แล้วก็มีแม่บุญรัตน์เอ้ยนะ แจ้ห่ม ลำปาง แล้วก็แม่ครูฟองจันทร์เน่อ เสียงเหมือนแม่จา จากอันบ้านดอยน้อยเน่อ แต่เจ๊านี่ได้ 11 สาย ศรัทธาญาติโยมตังหลาย ตอนนี้ไปตุ๊ลุงก็จะเอาแล้วกั๋นเนาะ จ้วยกั๋นประคับประคอง รายก๋านตุ๊ลุงนี่มันจบมันเส้งไปนะ จะเปลี่ยนบรรยากาศแหมแล้ว ใผจะโทรมาตั๊กตายเนาะ แจ้งผลก๋านฮับฟังก็โทรมาเน่อ นะ จ้วยกั๋นจัดรายก๋านนี่ก่ะเนาะ เจริญปอน กราบไหว้สาตุ๊ลุง ฟังอยู่นะ แม่ศรีกุลนะ เจ้า อ๋อ อันนี้ลำปางมาแถมละ แม่ศรีกุล ตันตุละ เจ้า ฟังตุ๊ลุงอยู่ บ้านหนองล่องเนาะ หนองล่อง ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า ฟังอันบุญญาวาสเนาะ อี่แม่กะแป๋งต้นขา เสียงมันกะบ่ใค่ดีเปิ้ว บ่เป๋นหยัง เป๋นหยังแหละ ขอมันตั้งมั่นก่อนแล้วกั๋นเน่อแม่เน่อ สาธุเน่อ นี่น่ะ จะเจ้าวันตี้ 10 เจ้า ดีละ ดีละ อนุโมทนาบุญโตยเน่อ แม่แป๋งคนเดียว แป๋งไปฟังไปเน่อแม่เน่อ แป๋งไปตวยฟังธรรมไปตวย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ สมัยเน่อ โอ้ นางแล นางแลเนาะ สมัย เปิ้นเทศน์ธรรมอะไรตะกี้ เปิ้นเป๋นเจ้าคุณก่อเจ้า โอ้ เปิ้นเป๋นพระราชคณาจารย์เทพก่อเน่อ พระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก เจ้า แม่เกยหันตัวเจ้า เพราะเปิ้นไปโดยอันเจ้าคณะอำเภอสูงหัวช้าง แม่นละ ท่านพระครูสุตวิมล สุวัฒน์ชัยอะเจ้า อ๋อ อันนั้นเจ้าคณะอำเภอทุ่งหัวจ๊ะ แม่นละ ได้เคยหันเปิ้นแล้วเจ้า ได้กะ ชัดเจนดีเนาะ เจ้า เจ้า ยินดีเน่อ สาธุ เจ้า สาธุ ฟังอยู่เน่อ เป๋นก๋ำลังใจ๋เจ้า 089 955 6506 เจริญปอน ธรรม เจริญธรรม อ๋อ หลวงพ่อกฤษนะครับเนาะ เจ็บท้องอาจารย์เป็นอะไรไม่รู้ พุทธอุทยานปางโม่ เชียงดาว ชัดเจน มีรอบสุดท้ายแล้วกะ เหรอ นี่รอบสุดท้ายเหรอ รอบสุดท้าย เมื่อกี้รอบแรกผ่านไปแล้ว ตอนนี้รอบสอง เดินไปเที่ยวข้างล่าง กินยาแก้ปวดท้อง เมื่อเจ๊า เมื่อเจ๊าเอาเหรอ เมื่อกี้ไม่ได้ฟังก้ารอบแรกอะ ขออนุโมทนา ไหว้สา ถวายความเคารพหลวงพ่อครับ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงยอง แม่อยู่ไหน ชัดเจนดีเนาะแม่เนาะ ชัดเจนดี ชัดเจนดี วัดน้ำบ่อซาววา อ๋อ ฟังน้ำบ่อซาววา น้ำบ่อพระบาทอุดมเนาะ วันพุธ บ้านใครได้กิ๋นสลากเหรอ บ้านลุงเมืองอะ มะลิวัลย์เนาะ ผู้กิ๋นสลากบ้านน้าเมืองอะ น้าเมืองน้อยอะ เมืองน้อยน่ะ ว่าเฮ้อเนี่ยมันมูนตูไปของแคว้นกับ อนุโมทนาเนอะ บุญนาบุญโตย น้าเมือง น้าเมือง ยะถาธง น้าเมืองน้อย เจริญปอน แม่สมบูรณ์นั่นแหละ หลวง มันตุ๊ลุง แม่สมบูรณ์ มันตกอีกตั๋วนึ่ง เจ้า ตี้ว่าพระคุณแม่สูงสุดมหาศาล แล้วพระคุณของแม่เลิศล้าแล้วหยังก็ สุทธาทานนี่นะแม่เด้อ สุทธาทาน อ๋อ ขอบคุณเจ้า จ้า สาธุ ใครจะปันแม่ฉันมันไม่มี ถูกต้อง ถูกต้องเลยนะ อันก็พ่องก็สนใจ๋อะ ของงานนิกรอะ เพราะว่าน้ำใสเกินไปก็ไร้ปลานะ มีคนโทรมาถามอยู่เลยๆ อะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สมภารอะ เจ้า ฟังแต่เจ๊าแล้วเจ้า โทรมารอบนึ่งโทรบ่ติด แม่ย้อยสันทรายเนาะ เจ้า ฟังชัดเจนนะเนาะ ชัดเจนดีเนาะตุ๊ลุง อ๋อ เจ้า ดีกะ ดี เป๋นก๋ำลังใจ๋เนาะเจ้า ยินดีเน่อ เจ้า สาธุ สาธุ เจ้า สาธุ เอิ้นไปตางหลวงพ่อมานิตอะ หลวงพ่อมานิตก็ใก้งานเปิ้นแล้วเน่อ หลวงพ่อมานิต ถาวโร วันตี้ 18 เปิ้นจะมีงานตานถนนเน่อ ตานกฐินตวยนะ เจริญปอน เจ้า ตุ๊ลุง แม่อยู่ไหน แม่แจ่มเจ้า โอ้ แม่แดงอะ เจ้า แม่แดง แม่แจ่มมาละ เจ้า ฟังลุงตุ๊เปิ้นเตศน์ธรรมตะกี้นั้นม่วนนี่เนาะ อย่างน้ำไหลอะ ได้เปิ้นฟังเสียงม่วนดีแด่ เจ้า ซึ่งมีตกนะ วัดหริภุญชัยค่ะ วัดพระธาตุหริภุญชัย เปิ้นเป๋นเจ้าคณะจังหวัดละปูน เจ้า เปิ้นเตศน์มาทีกั๋นเน่อ เสียงเปิ้นมีตกนะ เตศน์บรรยายก็ได้หมดอะ เจ้า ยินดีแม่แดงนักๆ เน่อ แล้วแม่แจ่มมาแล้ว สาธุ เจ้า ยินดี 089 955 6506 เหลือแถม 10 นาทีกั๋นเน่อ เนาะ เอิ้นไปตางแม่จ๋ำปี วงศ์ฟั่น เวลาเปิ้นเตศน์ธรรม แม่จ๋ำปีก็ไหว้วิทยุ เอิ้นไปตางป้อหลวงศรีวัง บางคมเนตรตวยเนาะ บ้านตุงปู่แดง โพ้นไปตางป้ออดุลเขานี่ ป้ออดุล ปาติคำ ต๊องฝายดอยแดนนะ เปิ้นก็ตักบาตรเทโวเหมือนกั๋นเน่อ กฐินเฮาจะมาแล้วก้าเนาะ ตางป้อสมคิดเนี่ย ป้อแก้ววัดเขานี่ แม่สายพิณเขานะ ก็ฟังกั๋นอยู่ตางหล่ายแก้วดอยแดน เอิ้นไปตางป้อเสี่ยวแดงตวยเน่อ ภูเวียงจันทน์ พดไปตางปู๊นน่ะ ป้อหลวงศรีไวครับปู๊นนะ จอมทันครับ บ้านนั้น บ้านเนาะ เหล่ายาวเนาะ เหล่ายาวเหนือ เหล่ายาวใต้ ตุ๊ปี้โอม เปิ้นว่าจะมีงานเนี่ย กฤษกรนะ อันนี้เปิ้นได้เป๋นพระฐานานุกรม เป๋นพระใบฎีกา เฮ้อ สมุขอะ เปิ้นจะมีงานเนี่ยก็ประกาศให้เปิ้นนะ ตุ๊ปี้โอม เจริญปอน นมัสก๋านเจ้า แม่ฟังอยู่เน่อ มาแล้ว แม่สุแก้วเนาะ เจ้า ศรีโพธาราม เจ้า ตุ๊ลุง ยายพรตึงบ่ปะเลยเนาะ ศรีโพธาราม ฟังชัดเจนเลยเนาะ เจ้า ตุ๊ลุง ดี ฮะ ยายพรนะคะ บ่ได้ยินเสียงคนเลยเนาะ บ่ฮู้เลยเน่อ บ่ฮู้ละ ฮะ บ่ได้ยิน บ่ฮู้ข่าวเลย บ่ได้ฮู้ข่าวเลย โอ้โห อันลำเดียว จ้ะ เจริญปอน ติดแล้ว ไหว้สาครับท่าน โอ้ ปู่ลามเชียนด้วย เอาให้หน่อยดิ ฮะ ปู่ลามนี่ โอ้ ตอนนี้ทำอย่างก็ท่านน่ะ ทำไอ้ ลามเชียน ทำอะไร ทำอะไรโลดโผน ทำอะไรโผดโลก ลามเชียน อ๋อ ทำอะไรโผดโลก ลามหนองบัว ทุกข์โศกหายไปเนาะ ทำอะไรโผดโลก ทุกข์โศกหายไป นะ เอาหน่อย เอา ทำอะไรโผดโลก ทุกข์โศกหายไป หายไปเสี้ยงจำ อย่าได้มาข้ามข้าราวี สัพพะว่าเคราะห์เวรกรรมหายหนี ขออย่าได้มีกับหมู่เฮาเจ้าข้า อีกอ่ะ สาธุ อีกอ่ะ เอาหน่อย พอแล้ว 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 ยินดี พ่อลามเชียนดู จะกิน มันจะกินเวลาไม่ได้หรอ ไปปิ้นหยังก่อ สายมันตึงห่างเนาะ โอ้ย ฟังอยู่ด้วยกัน คิดถึงกันนะ คิดถึงกันนะ ยินดี อนุโมทนาเนี่ย พ่อลามเด้อ ครับ ครับ พ่อลามหนองบัว สาธุ โธ่ กันไปตำปูน พ่อลาม เปิ้นถวายการต้อนรับดีเนอะ พ่อลามเชียนเนี่ย ลามหนองบัวเด้อ หนองบัวก็คาไปนะ หนองบัวตาตุ่มไป 089 955 6506 ก็ได้ยินข่าวว่าในวันตี้ 25 นี่ก็วัดตาตุ่มหลวงเนอะ โดยเมตตาบารมีธรรมอาจารย์หลวงพ่อท่านพระครูอาจารวัตรวิสุทธิ์เนี่ย เปิ้นก็จะมีก๋านหล่อพระเจ้าเททอง หล่อพระพุทธรูปเจ้า ตอนเจ๊านี่ยกยอฉัตรประตูโขงนะ ตอนเจ๊านี่ยกยอฉัตรประตูโขง ตอนบ่ายมาก็จะเททองหล่อพระพุทธรูปเจ้า อันนี้ข้อมูลจากไอ้ตุ่นเน่อ ตุ่นนะ ผาสุก ใจเรือน แล้วก็อันตุ๊ปี้วานเน่อ ตุ๊ปี้วาน ตุ๊ปี้สังวาน อันวัดป่าตอง ปะกั๋นวันนั้นเนาะ อ้าว มีแถมก่อ ก็ถ้าบ่มีตุ๊ลุงก็จะขออัน ว 14 แต่อันนี้ก่อนเน่อ ก็โทนสายเจ๊านั้นก็ได้ 11 สายแล้วนะ สายตี้ 12 ก็มีแม่ศรีกูล ตันตุละ บ้านหนองล่อง ในลำปางเน่อ ฟังกั๋นหลายลำปางนะ แม่พิสมัย บ้านนางแล ก็ลำปางเหมือนกั๋น หลวงพ่อกฤษ พุทธอุทยานปางโม่ ปางโม่นี่ อยู่เจียงดาวปู้นเน่อ หลวงพ่อเปิ้นฟังกู้ตุ๋นกู้องค์อ่ะ แม่มะลิวัลย์ พิเคราะห์งานชัดเจนดีนะ บ้านค่ายนอก ค่ายในเนาะ ค่ายนอก แม่สมบูรณ์รอบสอง แล้วก็แม่สมผัส แม่ย้อย สันทราย แม่แดงจากบ้านแม่แจ่มปู้น อำเภอแม่แจ่มปู้นนะ แม่สุแก้ว ศรีโพธาราม แล้วก็ป้อลามเซน บ้านหนองบัว จดพอดี ตุ๊ลุงก็ขอนำรายก๋านศรัทธาจากลาไป โอ้ เดี๋ยว อินดูเปิ้น อินดูเปิ้น เอา แหมสายสุดท้าย เจริญปอน เจริญ แม่หยัง อยู่ใก้บ่ใก้บ่ไก๋ แม่หน่อ แม่หน่อ แม่หน่อสุแก้ว จ้า แม่ตุ๊หลง จ้า แม่ตุ๊หลง เมาไป ไปวัดปะกะ เปิ้นเตกแล้วก็กฐินสองสามวัน ได้กะ ได้กะ หันเฟซหันไลน์อยู่ ตุ๊ปีหนึ่งเขาเปิ้นมีงาน งานเป๊กตุ๊เจ้าตวย แล้วก็งานกฐินตวยเนาะ อนุโมทนาบุญตวยเน่อแม่หน่อเน่อ เจ้า ฟังอยู่เด้อ สาธุ ขอบคุณหลายๆ อยู่ดีมีสุข เป๋นก๋ำลังใจ๋หื้อนะเจ้า เจ้า แต่ว่าบ่ได้ขึ้นวัดดอยอะ บ่เป๋นหยัง ว่าคนหลายเหมือนกั๋นเน่อ พระสงฆ์ไปอะ น่ะ พระสงฆ์มาก่ะ เจ้า เจ้า ยินดี เจ้า อินดูก่อน เจริญปอน ไหว้สาเจ้า อยู่ตังใดแม่ อยู่ปากซอยเจ้า โอ้ แม่แดงอะ เจ้า แม่แดง อันนี้ปากซอย โอ้ แม่แดงเนาะ เจ้า ฟังตลอดเลย ขอบคุณหลายๆ เนาะ เจ้า ไหว้สาเจ้า รวมทั้งหมดก็ได้อยู่ 22 สายก็ปอดี วันพูกฟังสามเณรเอาหลักปัญโญนันท์เน่อ เปิ้นจะได้มาเตศน์น้ำเตศน์ธรรม มาอู้มาจ๋าหื้อกับศรัทธาญาติโยมได้ฟังกั๋นวันอังคารนะ ศรัทธา เวลาเดียวกั๋นตึงตุ๊ลุงนี่แหละนะ ก็ถ้าฟัง อดถ้าดาฟังเปิ้นไปนะ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ ขอบคุณกู้เสียงกู้สาย แล้วก็ตี้เปิ้นฟังกั๋น ตี้เปิ้นได้โทรก็เป๋นจัง เปิ้นฟังก็ดีใจ๋แล้ว แล้วก็ขอบคุณสถานีทุกคลื่นตวยเน่อ ขอบคุณตางเจ้าหน้าตี้ดีเจตี้เปิ้นเกาะก้องสัญญาณนำรายก๋านส่งนี้ไปสู่ต้านผู้ฟังตางบ้านตางจองตวยนะ โชคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ ส่งงานหื้อน้องเจเจเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง